ซึ่งเวลา 6 นาฬิกาเป๋นต้นไป พระธรรมาจาริก พระสงฆ์ สามเณร วัดศรีโสดา ตึงหมดนะ สวดมาติกา แล้วก็เวลา 8 นาฬิกา พระธรรมาจาริกแสดงนิทรรศการ การเผยแผ่พระพุทธศาสนาแก่ชาวเขานะ เวลา 9 นาฬิกา กิจกรรมแสดงศิลปะวัฒนธรรมกลุ่มชาติพันธุ์บนพื้นที่สูงนะ เวลา 10 โมง มอบประกาศนียบัตรผู้สอบได้นายธรรมชั้นตรีโทเอกประจำปี๋ และมอบรางวัลทุนการศึกษาเกียรติบัตรเป็นต้น เวลา 13 นาฬิกา แสดงธรรมเทศนาเรื่องกตัญญูกตเวทิตากถาหนึ่งกัณฑ์ เวลา 14 นาฬิกา พระสงฆ์ 20 รูปนะ 20 รูป สวดพระพุทธมนต์นะ แล้วก็ตางมูลนิธิวัดศรีโสดามอบทุนการศึกษาตึงหมด 98 ทุนด้วยกั๋นนะฮะ แล้วก็เวลา 19 นาฬิกาเป็นต้นไปนะครับ ในวันพรุ่งนี้ตางคณะสงฆ์ตำบลสุเทพ ตึงเขต 1 เขต 2 แล้วก็ร่วมกับเทศบาลตำบลสุเทพ จะได้จัดโครงการธรรมสัญจรนะฮะ ในวันพรุ่งนี้ หรือว่าอันในวันพรุ่งนี้เพื่อถวายพระราชกุศล เฉลิมพระเกียรติพระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัวรัชกาลที่ 10 นะ ซึ่งจะจัดขึ้นในวันพรุ่งนี้ตี้วัดศรีโสดาพระอารามหลวง ซึ่งในวันพรุ่งนี้ก็จะได้มีการจัดเป็นครั้งสุดท้าย ครั้งที่ 4 นะ ซึ่งจะจัดตี้วัดศรีโสดาพระอารามหลวง โดยมีองค์พระแสดงพระธรรมเทศนา คือพระเดชพระคุณพระภาวนาธรรมาภิรัตน์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดลำเปิงตะโปธารามนะครับ แล้วก็วันที่ อันนี้เกี่ยวกับรถด่วนขบวนพิเศษนะครับ ในวันศุกร์ วันเสาร์นะครับ มาเถอะ วันเสาร์ที่ 28 กันยายนนะ 2562 แรม 15 ค่ำเดือน 12 เหนือ ตางรถด่วนขบวนพิเศษจะจอดชานชาลา ณ วัดแม่แก้ดน้อย ตำบลป่าไผ่ อำเภอสันทราย จังหวัดเจียงใหม่นะครับ ไปตางป่าไผ่ แม่น ป่าไผ่พุ้น แม่น ตางสันทราย สันทรายนะเจ้า แม่แก้ดเนาะ แม่นครับ แม่แก้ด แม่แก้ด แม่น ตำบลป่าไผ่ ไปตางวัดป่าลานก็ได้เนาะ อาหารน่ะ วัดป่าลาน เจ้า ตำบลป่าไผ่เหมือนกั๋น อยู่ตางป่าไผ่ แม่น ครับ ตำบลป่าไผ่นี่กว้างเนอะเจ้า กว้างกะ เจ้า กว้าง 12 13 หมู่บ้าน แม่น เนี่ย กว้างขนาดนั้น เจ้า แล้วก็เชิญร่วมทำบุญสืบชะตาหลวง เสริมดวงมงคล สะเดาะเคราะห์ต่ออายุนะ ในวันเสาร์และอาทิตย์ที่ 5 และ 6 ตุลาคม พุทธศักราช 2562 นะ ณ วัดกู่เต้านะ ซึ่งก๋านทำบุญอายุท่านพระครูประภัสธรรมรังสี หรือว่าครูบาจันตรังสีนะครับ ในวันที่ 5 กำหนดการคร่าวๆ คือ 7 นาฬิกา เริ่มพิธีปังสุกุลเป๋น ถวายสังฆทานแด่บรรพบุรุษผู้มีพระคุณ เวลา 15 นาฬิกา เริ่มพิธีทักษิณานุปทานเป็นต้น แล้วก็วันอาทิตย์ที่ 6 ตุลาคม ซึ่งตรงกับเดือนเฉียงเหนือออก 8 ค่ำนะครับ เวลา 7 นาฬิกา เริ่มพิธีบังสุกุลเป๋น สะเดาะเคราะห์ หื้อแก่ศรัทธาสาธุชนตังหลาย แล้วก็เวลา 9 นาฬิกา เริ่มพิธีสืบชะตาหลวง เสริมดวงมงคลหื้อแก่ท่านที่มาร่วมงาน แล้วจากนั้นก็ถวายภัตตาหารเพลแด่พระภิกษุสงฆ์สามเณร แล้วก็เตี้ยงก็ศรัทธาสาธุชนผู้ที่มาร่วมงานรับประทานอาหารโดยพร้อมเพรียงกันนะครับ แล้วก็วันที่ 6 เหมือนกั๋น วันที่ 6 ตุลาคม โดยก๋านนำของท่านอาจารย์พระครูโฆษิตปริยัติยาภรณ์ เจ้าคณะตำบลเขต 1 เจ้าอาวาสวัดป่าแดงมหาวิหาร ท่านจะได้จัดงานสลากภัตประจำปี๋ 2562 นี้ ตรงกับวันที่ 6 ตุลาคมนะ ขอเรียนเจิญศรัทธาศิษยานุศิษย์ก็ดี ผู้ตี้ฮู้จักมักคุ้นท่านอาจารย์พระครูโฆษิตปริยัติยาภรณ์ หรือว่า อันเจ้าอาวาสวัดป่าแดงมหาวิหารก็ดี ก็ขอเรียนเจิญนะครับเนาะ งานสลากภัตประจ๋ำปี๋นี้นะครับ ข่าวสารประชาสัมพันธ์ก็คงเอาไว้เต้าอี้ก่อนเนาะ เจ้า เอาไว้เต้านี้ก่อนครับ ต่อไปรายการ ครับ ต่อไปเฮาจะไปธรรมะพุทธประวัติ อ๋อ เจ้า ครับ ครับ ธรรมะพุทธประวัติ เจริญพร เจ้า เอา วันนี้จะเป็นคำถามง่ายๆ ทบทวนความรู้ของโยมผู้ฟังทั้งหลาย เกี่ยวกับพุทธประวัติ ระดับมัธยมศึกษาปีที่ 6 เนาะ ที่อาตมาได้เอาคำถามมาถามโยมผู้ฟังทั้งหลายในวันนี้ จะทบทวนคำถามง่ายๆ สักห้าข้อเนาะ เจ้า ครับ แล้ววันพรุ่งนี้ก็จะมีคำถามชิงรางวัลเหมือนเดิม สำหรับวันนี้ข้อที่ 1 คำถามมีอยู่ว่า คำถามจะเป็นคำถามเกี่ยวกับชนชั้นวรรณะในชมพูทวีปในสมัยพุทธกาลเนาะ พ่อแม่มีวรรณะต่างกันทำให้เกิดชนชั้นใด ก พราหมณ์ ข แพทย์ ค สูท ง จัณฑาล ง่ายมาก ง่ายมากเนาะ ง่ายมาก ครับ โยมท่านผู้ฟังที่ทราบคำตอบแล้วโทรเข้ามาได้ที่เบอร์ 052 010 462 053 226 058 อันนี้น้องใหม่ฮู้คำตอบได้เลยนะ ฮู้คำตอบได้เลยเนาะ ขอตอบเตื้อ ครับ เอาใครตอบ โอ้ มาละ สวัสดีครับ มาแล้วเจ้า เจ้า ครับ เจ้า อาจารย์ทานน่ะ จัณฑาลเนาะครับเนาะ จัณฑาล ข้อ งองูเนาะ งองู ข้อ เนาะ อย่างบ่ฮู้อะ ครับ ครับ งองู ครับ งองู จัณฑาล ครับ เจริญพร โทรศัพท์ใจ๊ได้กี่หมายเลข ครับ สวัสดีครับ เดี๋ยวนี้หมายเลขนี้ได้ เจ้า หมายเลขตี้มีปัญหา เจ้า แม่บุญนะเน่อ ครับ แม่บุญเนาะ ครับ เจ้า แล้ววันพูกห้ามตวยนะ ฮะ เดี๋ยวคะแนนบ่ได้นะ อ๋อ ครับ ต้องเข้าใจ๋เว้ย ครับ เจ้า จะเอาหนังสือไปสวดมนต์สักเล่ม เจ้า อ๋อ ได้ครับ ก่ำลังได้แต่เปิ้น ครับ ก่ำลังได้แต่เปิ้นเนาะ ครับ อ้าว ท่านสมัครมาแล้วเนาะ โอ้ มาไว นมัสการครับ เดี๋ยวต้านทักทายกับแฟนรายการสักหน่อยเนาะ มาละ เดี๋ยวนะ ผ่านข้อนี้ไปก่อนดีก้า ผ่านข้อนี้ก่อนละ เออ นะ เฉลยเลยเหรอโยม เดี๋ยว ยังไม่เฉลยเลย เอา คุณผู้ฟังสามารถโทรเข้ามาได้นะเจ้า 053 ครับ 226 058 052 010 462 เจ้า ครับ เลย อ้ายหนุ่ย อ้ายนึก อ้ายบ่าวธงชัย อ้ายบ่าวดอกแดง แม่บัวเขียว แม่อะหยังนะ ตัง วันนี้ตัง เดี๋ยว พ่อแม่มีวรรณะต่างกัน ทำให้เกิดชนชั้นใด ก พราหมณ์ ข แพทย์ ค สูท ง จัณฑาล 052 ตอบมาได้เลยนะเจ้า 010 ไอ้นึกเข้าใจ๋ 010 เมาไปหลับเมาก้า หรือว่าเมาไปหุงข้าว วันนี้เจอเพลงเมาหัวเนาะ ปิดวิทยุหนีหลับกันไปหมดแล้วโยม 0462 ทบทวนนะแม่ มีก้า ปี้ต๋องกับแม่บุญ สองคนอะ แล้วหายไปไหนนี่ 052 ไอ้นึกก็บ่มา ไอ้หนุ่ยก็บ่มา 010 ตอบมาเลย ก็ได้ 010 ครับ สวัสดีครับ ครับ ครับ เจ้า ยังบ่หลับเตื้อครับ อ๋อ บ่หลับเตื้อเนาะ ว่าเรียกไปกี่ข้าว อ้าว แม่ ยังบ่ใจ้เตื้อ ข้าวเย็นมีอยู่ ข้าวหุงมาหงายละ ครับ กิ๋นข้าวเย็นนะ กิ๋นข้าวเย็นนะ พอดีหลานเอาขนมเส้นมาหื้อ เออ ดีอะ เลยกิ๋นขนมเส้นเลยอยากกิ๋นข้าว ครับ เจ้า โตยเปิ้นนั่นนะครับ โตยเปิ้นน่ะ โตย ปี้ต๋องแม่บุญก่อนนะครับ เออ เจ้า ครับ ได้ 058 ไอ้บ่าวดอกแดงเนี่ยเจ้า เจิญเน่อ ครับผม ฟังอยู่ ครับ กอไก่งองูครับผม ครูนะครับ ครับ กอไก่งองูครับผม กอไก่งองก ครับ ครับ ฉายา กอไก่งองก ฉายากอไก่งองก แต่ ครับ คือหยัง หัว ครับ จื้อหยังหัวครับ สวัสดีครับ ผิดจะถูก บอกว่าเอากอไก่ไว้ก่อนนะ กอไก่ไว้ก่อนนะ เฉลย เจ้า พ่อแม่มีวรรณะต่างกัน ทำให้เกิดชนชั้นใด เออ เดี๋ยว เดี๋ยว ท่านสมัครตอบข้อไหน ท่านสมัคร อะไรนะ พ่อแม่มีวรรณะต่างกัน ทำให้เกิดชนชั้นใด กอพราหมณ์ ขอแพทย์ คอสูตร งอจัณฑาล ตอบคนตุ๊ก คนตุ๊กอะ คนตุ๊ก คนตุ๊กอยู่ใน คนตุ๊ก อยู่ในไหน คนตุ๊ก คนตุ๊ก คนตุ๊กเป็นยังไงอะ คนตุ๊ก ลำบากลำบนคน ข้อไหน ข้อที่ถูกต้อง คือ ฮะ ข้ององู จัณฑาลเนาะ ตะกี้ตอบถูกเนาะ จัณฑาลเนาะ มันตอบถูกไปสองคนแล้วเหรอ เจ้า สองคนละ คำถามต่อไป ท่านสมัครทักทายคุณผู้ฟังหน่อย แล้วก็กราบไหว้สาพระมหาเถรานุเถระ เสียงบ่ดังเจ้า พูดดังๆ พูดดัง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอกราบถวายความเคารพพระผู้ใหญ่และโยมพิสมัย พร้อมถึงคณะทุกท่าน ที่สดับรับฟังอยู่ตัวเมืองใหญ่และบ้านนอกและทั่วโลกก็ดี ก็ขอเจริญพร เจ้า ตอนนี้กำลังถามได้หนึ่งข้ออยู่ ข้อที่สอง ว่าจะได้ข้อที่สอง ข้อที่สอง นครกบิลพัสดุ์มีความสัมพันธ์กับนครใด ก สาวัตถี ข เทวทหะ ค พาราณสี ง ราชคฤหะ ราชคฤห์ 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 ใครตอบ ไม่ใช่ นครกบิลพัสดุ์มีความสัมพันธ์กับนครใด ก สาวัตถี ข เทวทหะ ค พาราณสี ง ราชคฤห์ สวัสดีครับ กอไก่ครับ กอไก่ครับเนาะ ครับ ครับ สวัสดี บ่าวธงชัย กอไก่ เจ้า ครับ กอไก่ ครับ โอ้ นี่ใผนี่ ว่า โอ้ จดมา สายหลุดเนี่ย สายแซบ สายแซบอะ ก็เลยบ่ฮู้นะเจ้า สายตะกี้ สายจากตี้ไหน โทรเข้ามาใหม่เลยครับเน้อ เคยได้ยินคำว่ากอไก่ แต่ว่าเป๋นคุณผู้ฟังท่านไหนเจ้า สวัสดีครับ สวัสดีครับ ฮัลโหล เจ้า ดีเจ้า สวัสดีครับ เจ้า น้องไหม อ๋อ แม่นวล เจ้า ครับ เจ้า ไหว้สาท่านสมัคร ระอาจ๋ารย์ เจริญพร แล้วก็ต้านอะหยังก็แหมคนบ่าเดี่ยวเนี่ย ต้านเพชร อ๋อ ต้านเพชร เจริญพร เจ้า เอากอไก่นะเจ้า กอไก่ กอไก่ เจ้า เมื่อนั้นเจ้ามานี่เจ้าไปธรรมสัญจรเจ้า จ้า ครับ เจ้า เออ เจ้า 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 หวัดดีน้องไหมนะเจ้า เจ้า ธรรมะคลายเครียดกู้คนเลยเนาะ เจ้า ครับ เจ้า ดีเจ้า ครับ สายต่อไปนะเจ้า กอไก่ครับ กอไก่ กอไก่ครับเนาะ กอไก่ ครับ แม่บ่าว แม่อ่อน ชัยเนาะ ครับ กอไก่ครับ ตอบมาได้เลยเจ้า สวัสดีเจ้า เจ้า ตุ๊ยไอ้เบิร์ดเน่อ เจ้า เบิร์ด เจ้า กอไก่อะ ไอ้เบิร์ดตายไปเจ้า เออ เจ้ามันเต๊อะ ลูกน้องปาลูกพี่ต้าวกั๋นแล้ว ทีมสองแล้วเนาะ เออ เออ เดี๋ยวนี้ทีมหนึ่ง ทีมหนึ่งมีแม่นวลมาจ้วยแล้วเจ้าไอ้หนุ่ย ทีมสาม แม่บุญมีใผมาจ้วย ครับ เจ้า กอไก่นะครับผม กอไก่ เปิ้น ครับ กอไก่ ตั๋วกอไก่ กอไก่เหมือนเปิ้นน่ะ กอไก่ ครับ นี่ครับ เจ้า ครับ เจ้า อันนะ กอไก่ตะเปิ้นนะเน่อ กอไก่ตะเปิ้น ครับ เจ้า เปิ้นแลบเปิ้นจานตะ กอไก่ก็งกมาละ มาแฮง มีแถมก่อ มีบางท่านบางคนไปรถด่วนขบวนพิเศษเจ้า วันนี้ ติดมาพ่องละ บ่ใก้ บ่ไก๋ นี่ เจ้า ครับ บ่ไก๋นะ ใก้ก็จะเถิงไวหน่อย นั่นละ โทรเข้ามาได้ มีแถมก่อคุณผู้ฟังตี้จะตอบข้อนี้ คุณผู้ฟังตอบกอไก่หมดเลย น่ะ แต่น้องใหม่บ่ตอบ กอไก่หมดเลย น้องใหม่บ่ตอบกอไก่เจ้า กอไก่ ตอบ โยมพิสมัยตอบข้อหยัง เทวทหะ เทวทหะกะ เจ้า เป็นคำตอบที่ ถั่วต้ม ถั่วต้ม นครกบิลพัสดุ์มีความสัมพันธ์กับนครใด คำตอบคือ เทวทหะ ข้อขอไข่นะโยม เห็นไหม ขอไข่ เทวทหะ เทวทหะ ก็ถูกแล้ว ถูกแล้ว เราตะเกียบ ไม่ ตอบถูกแล้ว ถูกแล้ว ขอไข่ ถูกแล้ว ขอไข่ ถูกแล้ว เห็นไหม เห็นไหม ข้อต่อไปเลยเนาะ เออ วันที่เจ้าชายสิทธัตถะประสูติตรงกับข้อใด โอ้ คำตอบ คำถามยากมากเลย วันที่เจ้าชายสิทธัตถะประสูติตรงกับข้อใด ก วันมาฆบูชา ข วันวิสาขบูชา ค วันอาสาฬหบูชา ง วันอัฐมีบูชา อ้อ ง่ายมากเจ้า ก็ตะกี้ปากั๋นไปต้าวน้องไหมถูกคนเดียวเนอะ เออ บอกก่อน มันกอไก่ก็งกเลยติอีกอะ จับไปแต่ โอ้ แต่ข้อนี้มัน นี่ ง่าย ครับ ง่ายมาก ครับ เจ้า เออ นี่ยายนี่ บ่ได้ยินเจ้า เออ สวัสดีครับ แก่น้องไหม เจ้า แม่นวล แม่นวลเอาคอควายนะจ๊ะ คอควาย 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 วันอาสาฬหบูชา จ๋ำบ่ได้ เจ้า แม่นวล แต่เดี๋ยวถ้าน้องไหมเอาตี้ไหนเดี๋ยวจะโหลดทุกคน นี่ยังบ่ได้เต้าเนาะ เจ้า เจ้า ครับ สวัสดีครับ ดีครับ เจ้า น้องไหม เจ้า สวัสดีเจ้า โอ้ มาแล้วก้า มาแล้ว ก่ำลังมาเถิง จ้า ครับ โอ้ ถ้าสมัครก็มาเถิงสัก 10 นาที ลำๆ นะก้า เจ้า มีแม่แดงตี้หื้อเบอร์ตะกี้เนาะ ปี้อารีเนี่ย เออ มาจ๋ำแล้วเนี่ย เออ ตะกี้เจ๊งาน ตี้เอาหนังสือสวดมนต์หื้อนั่นนะ เจ้า ตั๋วผอมๆ นั่นนะ เจ้า แต่เพื่อนตั๋วป๊อกๆ เนาะ ตั๋วน้อย นึกไปเทียบเปิ้นว่าตั๋วป๊อก อันเปื้อนตี้อารีตั๋วสูงอะ นะ แต่แม่อารีตั๋วสูงอะ เอาวันวิสาเนี่ยน้องไหม เจ้า เจ้า ครับ วิสา เจ้าชายสิทธัตถะ ประสูติเหรอ ประสูติ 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 วันที่เจ้าชายสิทธัตถะ สวัสดีครับ ครับผม ครับ วิสาครับผม วิสา ครับ ครับ วิสา เจ้า ไอ้หนุ่ยเจ้า วันที่เจ้าชายสิทธัตถะทรงประสูติตรงกับข้อใด มาแหมนึ่งสาย ครับ เจ้าน้องไหม เจ้า ครับ เจ้า ล่นตะก้นน้อง อันล่นตวยน้องสาวต้นเป่านะเจ้า เจ้า ครับ เจ้า วันวิสา วิสา เจ้า เจ้า โอ้ เข้ามาได้เลยเจ้า สายว่างแล้วเจ้า 052 010 462 053 226 058 เบอร์นี้ใจ๊ได้แล้วเนาะ ครับ ใจ๊ได้ละ วันที่เจ้าชายสิทธัตถะทรงประสูติตรงกับข้อใด ข้อนี้ถือว่าบ่ยากเลย บ่ยากเลยเนาะ ไอ้นึกมายัง ไอ้นึก ยังเลย มาเลย ไอ้หนุ่ยมา วันที่เจ้าชายสิทธัตถะประสูติ คือวันหยัง ก วันมาฆบูชา ข วันวิสาขบูชา ค วันอาสาฬหบูชา ง วันอัฐมีบูชา ลง เขาว่าบูชาหมดอะ แม่น บูชาวันไหนดีเนาะ จะเป็น สวัสดีครับ สวัสดีเจ้า เจ้า อัน ยายขอตอบวันวิสาเจ้า ยายจากไหนเจ้า จากวัดป่าแดงเจ้า อ๋อ ครับ วัดป่าแดง ป่าแดง ศรัทธาวัดป่าแดงเนาะ จื้อยาย ยายพา แม่พาเจ้า แม่ทาเนาะ ครับ แม่พาเจ้า ครับ แม่พา ครับ แม่พาแม่นก่อเจ้า แม่นละเจ้า แม่นละ อ๋อ แม่พาเกยตอบมาเหมือนกั๋นเนาะ เจ้า หายไปจักเมิน พอดีลืมเบอร์อะเจ้า อ๋อ ครับ เจ้า นี่จดไว้เนาะ จดละเจ้า พอดีขอตี้ท่านสมัครเจ้า ครับ ครับ อ๋อ ตะกี้นะ เจ้า ตะกี้เนาะ เจ้า อ๋อ ครับ แม่พา เจ้า เจ้า ขอบคุณเจ้า เป๋นศรัทธาวัดป่าแดงนะเจ้า เจ้า เจ้า ขอบคุณเจ้า ครับ ยินดีครับ ขอบคุณเจ้า ครับ ศรัทธาวัดป่าแดงโทรมา ศรัทธาวัดฝายหินแล้วเจ้า มีก่อ มีก่อ ก็นาน นี่ นี่ก่ำลังอู้นี่เนาะ อะไรขมูลเนาะ เออ แล้วโยมเบียร์เนาะ วัดป่าแดงกับวัดฝายหิน ศรัทธาป่าแดงฝายหินเป๋นปี้เป๋นน้องกั๋นเนาะ เจ้า อยู่ใก้ๆ กั๋นนะ เจ้า สวัสดีครับ เจ้า ครับ เจ้า ตัวตี้สังต้นเปาอันนึ่ง เจ้า ครับ เจ้า วันวิสา เอาโทรเข้ามาได้เลยนะครับ สายว่างแล้วนะเจ้า ครับ โทรเข้ามาได้เลย ครับ สวัสดีครับ แม่น้องสาต้นเปานะเจ้า ครับ แม่บัวเขียว เจ้า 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 อันนี้แม่ฮ้อยเงินนะเจ้า เจ้า เจ้า แม่บัวแดงมาหรือยัง แม่บัวแดงบ่ค่อยสบายเนาะ อ่ะ เออ เปิ้นเป๋นหยังอะ เออ ว่าเจ็บหัวเข่า โอ้ ขอไปหายโวยเน่อ เจ็บหัวเข่า แต่ยังฟังได้อยู่เจ้า เจ้า ขอไปหายโวยเน่อ เจ้า เจ้า สวัสดีครับ ครับ สวัสดีครับ สายหนึ่ง โดยพี่สามารถป่าแดงนะครับ อ๋อ เออ บ้านป่าแดงก้าได้ยิน ครับ เดี๋ยวนี้นะครับเนาะ ครับ ครับ ก้าโทรมานี่ ก้าได้ยิน จ้ะ ครับ แต่ว่าตัวพี่สามารถใส่ เจ้า ถ้ายายนึ่งนี่ฮ้องปี้สาวได้ก่ะ ถ้าอย่างน้องไม้ก็ฮ้องแม่แล้วเจ้า ครับ มีแถมก้อยบ่าวธงชัยตอบมายัง มีแถมก่อ ถ้าบ่มีก็มีอยู่เจ้า ครับ สวัสดีครับ เออ หลุด หลุดหมด เสีย หลุดเสีย โทรมาใหม่เน่อเจ้า โทรมาแถมใหม่เน่อ แล้วได้บอกทีมไปหรือยัง อ๋อ ยังเนาะ บ่ได้บอกไหน โทรมาได้ครับ โทรมาได้เลยเจ้า สายตะกี้เจ้า ครับ สวัสดีครับ ฮัลโหลเจ้า ครับ ละปูนเจ้า จากไหนเจ้า ละปูนเจ้า อ๋อ ละปูน แม่นางก่อ ฮะ แม่นางก่อเจ้า บ่ใจ้เจ้า บ่ใจ้เจ้า เอ๊ะ ละปูนอยู่อำเภอหยังเจ้า อยู่อำเภอเมืองเจ้า คนรักพกฟัง ฮะ คนรักพกฟัง รักพกฟัง เจ้า จื้อแม่หยัง ต๋ายละ จื้อแม่ลีเจ้า ฮะ จื้อแม่ลีเจ้า แม่ลี แม่ลีลำพูน เจ้า เมืองลำพูน แม่ลี ก็ไกลเน่อ อำเภอเมือง วันมาฆบูชา ครับ เจ้า ครับผม เจ้า ครับ อำเภอเมือง เออ ครับ บ่ต้องรักพกฟังอะ นั่งฟัง ยืนฟัง นอนฟังได้เจ้า รายการนี้นะ จะโทรกี่รอบก็ได้อะ ถ้าคุณผู้ฟังต้องการโทรนะ ได้ละ แต่รายการเฮานี่ฟรีสไตล์ โทรมาได้ตลอด ถ้าโทรศัพท์มีก็นำโทรเข้ามาเลย ครับ สวัสดีครับ มาแล้ว ผมขอขอบพระคุณพระสมัครด้วยนะครับ ว่า ตี้จดจื้อตี้ส่งหนังสือผมนะครับ ท่านสมัครบอกคนจด ท่านสมัครจด หลวงพี่เพชรส่ง อันโชเฟอร์ ครับ หนานคำมูล ครับ ขอบคุณมากๆ หลายๆ ครับ อาศัยหลายๆ ท่านเนาะ ต๋าเจ๊าผมก็ขอเพลงตี้ท่านสมัคร ครับ ขอเพลงหยังก่อเจ้า ไปรษณีย์อีกเหรอ เติมน้ำมัน ขอเพลงหยัง เติมน้ำมัน เติมน้ำมัน โอ้โห บ่ใจ้เติมน้ำมันหลานผม นี่ร้องไห้แก้ช้ำ เออ ร้องไห้แก้ช้ำนะ แล้วก็ ครับ ตรงนี้นะ ขอบคุณนะครับ ท่านสมัคร ตรงนี้นะ บอกหื้อหลานได้นึกนะ บ่ได้ขอเน่อ ขอแล้วบ่ฟัง ขอแล้วบ่เอาแซ่บนะ เมาแว่วเหีย เจ้า เอาละเจ้า คุณผู้ฟัง ข้อนี้บ่ยากเลยเจ้า เฉลยนะเจ้า เอา ท่านสมัครเฉลยเลย วันที่เจ้าชายสิทธัตถะประสูติตรงกับวันใด วันวิสาขบูชา วิสาขบูชานะเจ้า ครับ วันวิสาขบูชา แหมข้อก็จะได้ เอาวิชาอื่นพ่อง เอาวิชาอื่นเนาะ วิชาหยัง สารพิธีกะ ธรรมะ ธรรมะกะ ธรรมะ เป๋นวิชาอุโบสถ น่าจะเป๋นอุโบสถศีลเนาะ เป๋นวิชาอุโบสถศีล ถามว่าข้อใดไม่ถือว่าเป็นการล่วงละเมิดศีลอุโบสถ ข้อใดไม่ถือว่าเป็นการล่วงละเมิดศีลอุโบสถ ก ร้องเพลงชาติในเวลา 8 นาฬิกา ข เดินเหยียบมดโดยไม่รู้ตัว ค ทานยาดองเหล้าเพื่อปวดแก้เมื่อย ง ทานข้าวหลังเที่ยงเพราะต้องกินยา ข้อใดไม่ถือว่าเป็นการล่วงละเมิดศีลอุโบสถ ก ร้องเพลงชาติในเวลา 8 นาฬิกา ข เดินเหยียบมดตายโดยไม่รู้ตัว ค ทานยาดองเหล้าเพื่อแก้ปวดเมื่อย ง ทานข้าวหลังเที่ยงเพราะต้องทานยา คุณผู้ฟังตัดสองข้อหลังนี่ออกไปเลยเจ้า หมายตัดหื้อเลย เหลือ ก ไก่กับ ข ไข่เจ้า ตอบเข้ามาได้เลย ข้อใดถูกต้ม มาละ ถูกต้มมาละ ดีครับ สวัสดีครับ เจ้า ครับ ก ไก่ถูกต้มเจ้า ก ไก่ถูกต้มเนาะ เจ้า ครับ ก ไก่ เจ้า ครับ เอาละ เอาละ ครับ สวัสดีครับ สวัสดีครับ สายลึก ก ไก่ว่าใดก็ ก ไก่ว่าใดก็วะ ร้องเพลงชาติในเวลา 8 นาฬิกา อันนี้ถ้าบ่ใจ้เด็ดขาดครับ ข ไข่ครับ ข ไข่เนาะ ครับ ครับ สวัสดีครับ เอา ข ไข่ ครับ ครับ เจ้า ครับ สวัสดีครับ เจ้า แม่นวล แม่นวลเอา ข ไข่นะเจ้า ข ไข่เนาะ เจ้า ครับ เจ้า ข ไข่ เจ้า ครับ เจ้า ครับ เจ้า แม่บุญ ข ไข่ก็เปิ้นแน่เน่อ ครับ ข ไข่ครับ เจ้า ครับ ครับ สวัสดีครับ สวัสดีเจ้า ครับ เจ้า แม่ยาก็เอา ข ไข่นะเจ้า แม่ ค่ะ ครับ ข ไข่เนาะ เจ้า เจ้า ครับ แม่ค่ะ ศรัทธาวัดป่าแดงเจ้า ครับ ครับ ตอนอยู่ในรถ สาม เอา รอบ ข ไข่ สี่รอบ มันเปิ้นๆ นะเจ้า ครับ ครับ เจ้า ครับ ครับผม ครับ ครับ ก ไก่ครับผม ก ไก่ ก ไก่ก็งกเนาะ ครับผม เจ้า ครับ ร้องเพลงชาติในตอนเช้า ครับ เสียงสะท้อนเนี่ยกะ โอ้ ครับ เสียงจิ้งหรีดร้องมาถึงนี่เลย ตางไหน เสียงมาจากไหนอะ เสียงดัง ดัง ดังละ เฉลย เฉลย เดินเหยียบมดโดยไม่รู้ตัว ข้อ ข้อ ข ไข่ ข้อใดถือว่าเป็นการไม่ ข้อใดไม่ถือว่าเป็นการล่วงละเมิดศีลอุโบสถเนาะ เจ้า คือบ่ได้ตั้งใจ๋ ข้อต่อไป บ่ได้เจตนานะเจ้า ข้อต่อไป เจ้า ข้อใดต่อไปนี้แสดงให้เห็นถึง จงเตือนตนด้วยตนเอง ก อุ้มชอบซื้อเสื้อผ้าสวยๆ แพงๆ แต่มักบ่นว่าเงินไม่พอใช้ ข กุ้งมีพฤติกรรมก้าวร้าวใส่เพื่อนร่วมงานจนไม่มีใครกล้าคุยด้วย ค น้ำชอบไปเที่ยวกลางคืนเป็นประจำ ทำให้เรียนไม่ไหวจนต้องขาดเรียนบ่อย งอ ติ๊กปฏิเสธเพื่อนที่ชวนให้ลองเสพกัญชา เพื่อที่จะได้ลดความเครียดจากการเรียน ข้อใดต่อไปนี้แสดงให้เห็นถึง จงเตือนตนด้วยตัวเอง ก อุ้มชอบซื้อเสื้อผ้าสวยๆ แพงๆ แต่มักบ่นว่าเงินไม่พอใช้ ข กุ้งมีพฤติกรรมก้าวร้าวใส่เพื่อนร่วมงานจนไม่มีใครกล้าคุยด้วย ค น้ำชอบไปเที่ยวกลางคืนเป็นประจำ ทำให้เรียนไม่ไหวจนต้องขาดเรียนบ่อย ง ติ๊กปฏิเสธเพื่อนที่ชวนให้ลองเสพกัญชา เพื่อที่จะได้ลดความเครียดจากการเรียน ครับ โอเค ครับ ครับ ผมเอาข้ององูนะครับ ครับ เพื่อนมันจึงสูบกัญชามันบ่ดี บ่ดีเนาะ ครับ บ่ดี โทรเข้ามาได้เลยนะครับ 052 010 462 053 226 058 ข้อใดต่อไปนี้แสดงให้เห็นถึง จงเตือนตนด้วยตัวเอง ก อุ้มชอบซื้อเสื้อผ้าสวยๆ แพงๆ แต่มักบ่นว่าเงินไม่พอใช้ ข กุ้งมักมีพฤติกรรมก้าวร้าวใส่เพื่อนร่วมงานจนไม่มีใครกล้าคุยด้วย ค น้ำชอบไปเที่ยวกลางคืนเป็นประจำ ทำให้เรียนไม่ไหวจนต้องขาดเรียนบ่อย ง ติ๊กปฏิเสธเพื่อนที่ชวนให้ลองเสพกัญชา เพื่อที่จะได้ลดความเครียดจากการเรียน จงเตือนตนด้วยตนเอง แสดงถึงข้อไหน เตือนตั๋วเก่านะเจ้า เตือนตั๋วเก่า มันจะมาใค่หัววะ ใค่หัวยังหัว เอา ไม่ใช่ ไม่ใช่ คนคุยกับตัวเองอะ ครับ สวัสดีครับ ไม่ใช่ เอาครับ ตนเปลี่ยนตนครับ ครับ พูดคุยกับตัวเก่า ครับ เตือนตัวเก่าเนาะ อันนี้อ้ายหนุ่มหยัง อ้ายธงชัย นี่ครับ เจ้า เจ้า ครับ เอางูตัวไอ้เบิร์ดนะเน้อ ครับ คุยบอกตัวเก่าเนาะ เจ้า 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 มาตัวไอ้นึกเน้อ ตัวไอ้นึก เจ้า ห้องเนาะ เจ้า เจ้า ไหว้สาท่านสมัครเนาะ เจริญพร ตาบุญ ตาบุญ แม่นวะ แม่บุญ ตาบุญ ว่า ตาบุญ เอา ก็คำตอบว่าศีลแบบปกตินะครับ นะ แค่นั้นแหละ แปลว่าอะไร สองข้อหมดละ ข้อใดต่อไปนี้แสดงให้เห็นถึงคำว่า จงเตือนตนด้วยตนเอง ก อุ้มชอบซื้อเสื้อผ้าสวยๆ แพงๆ แต่มักบ่นว่าเงินไม่พอใช้ ใช่เตือนตนด้วยตนเองหรือเปล่า ไม่ ข กุ้งมักมีพฤติกรรมก้าวร้าวใส่เพื่อนร่วมงานจนไม่มีใครกล้าคุยด้วย ใช่เตือนตนด้วยตนเองหรือเปล่า ก็ไม่ใช่ ค น้ำชอบไปเที่ยวกลางคืนเป็นประจำ ทำให้ไปเรียนไม่ไหวจนต้องขาดเรียนบ่อย เป็นการเตือนตนด้วยตนเองหรือเปล่า อันนี้ก็ไม่ใช่ ง ติ๊กปฏิเสธเพื่อนที่ชวนให้ลองเสพกัญชา เพื่อที่จะได้ลดความเครียดจากการเรียน ข้อนี้เป็นการเตือนตนด้วยตนเองใช่ไหม ใช่ ก็ ฏิเสธเพื่อน เพราะตนเตือนตนเองแล้วว่าการเสพกัญชาเป็นสิ่งที่ไม่ดี ไม่ดี ฉะนั้นข้ององู ติ๊กปฏิเสธเพื่อนที่ชวนให้ลองเสพกัญชา เพื่อที่จะได้ลดความเครียดจากการเรียนเป็นข้อที่ถูกต้อง เจ้า มีคำถามต่อไปไหม ท่านสมัครมีคำถาม ข้อหนึ่ง อ้าว คำถามจากแม่นางกำมูล วิชาศาสนพิธี ธูปสามดอก มีความหมายว่าอย่างไร ธูปสามดอกมีความหมายว่าอย่างไร ธูปสามดอก สามดอก มีความหมายว่าอย่างไร ยังไม่มีข้อให้เลือกอะ นี่ครับ ฮัลโหล ครับ เจ้า ธูปสามดอกหมายถึงพระพุทธ พระธรรม พระสงฆ์ พระพุทธ พระธรรม พระสงฆ์เนาะ ครับ อ้ายหยัง ครับ เนาะ ธงชัย แม่ออนครับ อ๋อ ธงชัย แม่ออน เจ้า ครับ พระพุทธ พระธรรม พระสงฆ์เนาะ ครับ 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 ธูปสามดอก มีความหมาย อันนี้น้องใหม่ขึ้นหื้อหน้อยนึ่งนะเจ้า ครับ คือพระปัญญาคุณ เจ้า ครับ ก็ตอนนั้นก็คุณผู้ฟังเอาคนเดียวเนาะ ครับ บ่ใจ้เหมือนอ้ายเปิ้นตอบตะกี้นะ ครับ ธูปสามดอก คุณผู้ฟังตี้ไปวัดบ่อยๆ จะฮู้อะเจ้า ครับ เจ้า สวัสดีเจ้า ครับ เจ้า สวัสดีเจ้า เจ้า น้องไหม เจ้า ขอตอบเจ้า เจ้า ครับ พระปัญญาคุณ ครับ พระบริสุทธิคุณ พระมหากรุณาธิคุณเจ้า โอ้โห ครับ เจ้า ครับ จาก ห้วยลานเจ้า ห้วยลาน โอ้โห เจ้า เจ้า ห้วยลานเจ้า ห้วยลานเนาะ เจ้า ครับ สุดยอดเนาะ ครับ ห้วยลาน ห้วยลานธรรมดาเนาะ ครับ แม่นละ เจ้า แม่นละ โอ้โห จะเฉลยเลยค่ะ จะได้ไปคำถามแถมสักหนึ่งคำถามเนาะ เฉลย 4 ทุ่ม ความหมายธูปสามดอก คำถามที่มักจะตอบผิดกันบ่อยๆ สำหรับคนไทยเมื่อไหว้พระ คือธูปสามดอกหมายถึงอะไร ซึ่งส่วนใหญ่จะตอบว่าหมายถึงพระพุทธ พระธรรม และพระสงฆ์ แต่ที่ถูกต้องคือ ธูปดอกที่หนึ่งหมายถึงพระปัญญาธิคุณ ธูปดอกที่สองหมายถึงพระบริสุทธิคุณ เจ้า และธูปดอกที่สามหมายถึงพระมหากรุณาธิคุณ เจ้า เจริญพร เจ้า เอาไม่ทันแล้วนะ คำถามข้อต่อไป พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 ทรงขึ้นครองราชย์ปีใด ก. ปีพุทธศักราช 2489 ข. ปีพุทธศักราช 2490 ค. ปีพุทธศักราช 2495 พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 ทรงขึ้นครองราชย์ปีใด ก. ปีพุทธศักราช 2489 ข. ปีพุทธศักราช 2490 ค. ปีพุทธศักราช 2495 รัชกาลที่ 9 ทรงขึ้นครองราชย์ปีใด ตอบเข้ามาได้ที่เบอร์ 052 010 462 ครับ สวัสดีครับ ตอบข้อ ก ไก่ ก ไก่ ก ไก่ ปีพุทธศักราช 2489 นี่บ่าวไพบูลย์เนาะ อ้ายบ่าวไพบูลย์ บุญสันติธรรมนะเจ้า ครับ ดีครับ ขอไข่ครับ ขอไข่ ขอไข่ ครับ 2490 ครับ เจ้า อันนี้บ่าวแม่อ่อนนะเจ้า เจ้า เจ้า ครับ ปี้ส่อง ปี้ส่องเอาข้อขอไข่เหมือนไอ้เบิร์ดนะเน่อ 2490 เจ้า 90 เนาะ เจ้า ครับ เฮาไล่อายุเปิ้น เปิ้นเกิด 2470 2490 เปิ้นขึ้นครองราชย์ ครับ เจ้า เจ้า โทรเข้ามาได้นะเจ้า 053 226 ครับผม 058 ครับ กอไก่ครับผม กอไก่เนาะ กอไก่ ครับ ครับ 2489 ไอ้หนุ่ยนะเจ้า มาเลยเจ้า ตังละปูนนะเจ้า ตี้ลักฟัง บ่ต้องลักฟังนะเจ้า โทรเข้ามาได้เลยนะเจ้า เอา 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 โทรเข้ามาได้เลย โทรเข้ามาได้เลย ส่งสายพร้อมกั๋น ครับ สวัสดีครับ ฮัลโหล เจ้า เจ้า กอไก่เจ้า กอไก่นะครับ ครับ เจ้า ครับ จากไหนเจ้า ละปูนเจ้า อ๋อ ละปูนเนาะ สายละปูนตะกี้เนาะ เจ้า ครับ เจ้า เจ้า สอง อำเภอเมืองละปูนนะเจ้า สวัสดีครับ ไอ้ลูก โตยป้อกำนันหนุ่ยนะครับ โตยป้อกำนันหนุ่ย กำนันไหมอ่ะ ฮะ อ๋อ ป้อกำนันตอบกอไก่ ครับ เจ้า ป้อกำนัน พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 แถมสายหนึ่งเนาะ ครับ เจ้า ตอบข้อกอไก่ถูกไหมก่อ ยังบ่ฮู้เลย ฮะ ยังบ่ฮู้เลย มาลบ 256 2559 ครบ 70 ปีพอดี ตะกี้ไพบูลย์ตอบ ถูกต้องเลยครับ เดี๋ยววันท่านให้เฉลยเนาะ ครับ เดี๋ยวฟังท่านให้เฉลย ตอบข้อกอไก่ชนะเลิศ กอไก่ ปีพุทธศักราช 2489 พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 9 ทรงขึ้นครองราชย์ปีพุทธศักราช 2489 ข้อกอไก่เป็นคำตอบที่ถูกต้อง ถูกต้อง เจริญพร ใช่ โตยไอ้หนุ่ยมาก็ถูก แล้วโยม ปีพุทธศักราช 2504 มีเหตุการณ์อะไรเกิดขึ้นนะ พ.ศ. 2504 ผู้ใหญ่ลีตีกลองประชุม ชาวบ้าน ยะหยัง มาชุมนุม มาประชุมตี้บ้านผู้ใหญ่ลี เนาะ อ๋อ เอาให้จบ ทำไมอ่ะ อ๋อ ทำไม เนื้อเพลงหมายความว่ายังไงบ้าง ก็ผู้ใหญ่มาประชุมตี้บ้านผู้ใหญ่ลี 2499 อันธพาลครองเมืองว่า 5 ปีต่อมาเกิดอะไรขึ้น ก็คือผู้ใหญ่ลีนี่แหละ ตีกลองประชุมอะ เอาลูกบ้านมาประชุม คือบอกว่ามาประชุมแล้วก็บอกหื้อลูกบ้านเลี้ยงหมา ให้เลี้ยงหมา เลี้ยง ดี๋ยว ตุ๊กอนขึ้นมา เดี๋ยวก่อน ไปฟังจะได้บ่ฮู้อะ แค่แปลบ่ออกก็ว่าได้บ่ฮู้ ตอบได้คนเดียว ตางอำเภอเปิ้นสั่งมาว่า ลูกบ้านเลี้ยงสุกร แต่ผู้ใหญ่ลีเนี่ยบอกว่า หื้อเลี้ยงหมาน้อยธรรมดา หมาน้อย หมาน้อยธรรมดาเนาะ เจ้า แม่นละ ครับ หมดยัง เจริญพร ว่าไงต่อ ทัศนพิธีอีกข้อเดียวเนาะ ข้อหยังเถิงถาม อ๋อ เพราะอะไร เหตุผล เพราะอะไรถามอะ เพราะอาตมาเคยได้ยินเพลงเนาะ เพลงร้องว่า พ.ศ. 2504 ผู้ใหญ่ลีตีกลองประชุม แต่ทีนี้อาตมาไม่เคยฟังเนื้อเพลงเลย แล้วก็ไม่รู้ว่าศิลปินท่านใดเป็นคนร้อง เลยจึงถามเนาะว่า เดี๋ยววันพูกหื้ออาจ๋ารย์เปิดหื้อก็ได้เหรอ เจริญพร เจ้า ได้ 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 ขอไว้ล่วงหน้าก็ได้ เดี๋ยววันพูกหื้อพระอาจ๋ารย์เปิด วิชาสนพิธี รัตนะแปลว่าอะไร ตอบมาท่านเดียวเนาะ ถ้าได้ก็ได้ ถ้าไม่ได้ก็เฉลย จะได้ไปช่วงอาหาร โยมพิสมัยตอบเลย ล้านนาต่อ เดี๋ยวช่วง รัตนตรัยเหรอ เจ้า ก็แก้วสามประการน่ะ ถูกต้อง แก้วสามประการ แก้วสามประการอันประเสริฐสูงสุดคือพระพุทธ พระธรรม พระสงฆ์ มาต่อไป เป็นคำถาม เป็นอาหารพื้นเมืองเจ้า อาหารพื้นเมืองเนาะ เจ้า ครับ วันนี้จะมีอย่างกับข้าวอย่างดี ๆ กับข้าวอย่างดีๆ อ้าว แม่ แม่บุญเจิญนะเจ้า ครับ สวัสดีครับ เจ้า ครับ เจ้า สวัสดีเจ้า เจ้า วันนี้อาตอน้องใหม่แก๋งเมื่อเจ๊านั่นน่ะ ฮะ ตี้น้องบ้านน้องใหม่แก๋งน่ะ แต่แม่จะเอาอันหางหวายมาเสริม จ้า เจ้า เพราะแม่หันเปิ้นขายหางหวายอะ เจ้า หางหวายมาใส่กะลำเน่อ อันนี้แกงหยังแม่ เกลือสินก็ แกงแคจิ๊นแห้ง แกงแค เจ้า เจ้า แม่ได้ยินน้องว่านี่ เจ้า แกงแคจิ๊นแห้ง แม่เลยอันนี้ เจ้าหันหางหวาย แล้วหางหวายมาใส่ตวย เจ้า หางจะใหญ่อะ เจ้า สามหาง 30 บาท เจ้า ปอกได้น้อยเดียวอะ เจ้า เจ้า ปอกมันมีในน้อยเดียวเนาะ เจ้า เต้าหัวแม่มือนี่ก็ นิ้วมือนี่กะ แต่มันขมเนาะ เจ้า ขมเหมือนปี๋ตาลนั่นน่ะ ลำ บ่เกยกิ๋นนะเจ้า ปี๋ตาลเกยกิ๋นก่อ ฮะ ปี๋ตาลเกยแต่มันขม ลำดีนะ ปี๋ตาลนี่เนาะ ขมเดียวกั๋นน่ะ ลำดีเนาะ ปี๋ตาล ลำดี เหมาะแต่ ใส่แกงแคเจ้าเหมาะอะ โอ้ ครับ เจ้า อ้าย อ้าย อ้ายหนานเปิ้นเกยกิ๋นเนาะ อ้ายหนาน เจ้า กิ๋นหมดละนี่นะ ของกิ๋นเมืองๆ ปี๋ตาลนี่บ่เต้าใด แต่มักออกป๋าปู้น ป๋ามันบ่ขม มันหวาน ก็ยังแกงซ้อนกั๋นนะ ครับ ออกป๋ากับปี๋ตาลน่ะ ออกป๋ามันหวานล้ำไป ก็เอาอันปี๋ตาลมาซ้อนแถมหน่อย เจ้า เจ้า ลำ จ้ะ ลำเนาะ แกงแคน่ะ แกงแคน่ะ แกงอย่างน้องไหมน่ะ อ่ะ เจ้า ซื้อมาย่างเอาคนเดียวเนาะ แม่น เจ้า เพราะว่าเปิ้นมีขายแล้วบ่าเดี่ยวอะ แม่นละ เจ้า เอาจิ๊นติดมันหน่อยก็ได้ ติดเอ็นหน่อยก็ได้ลำเนาะ ครับ เจ้า เจ้า เอามาย่าง หื้อมันแห้งๆ หน่อย เจ้า เจ้า หมกน้ำสว่าสว่านี่นะ ครับ เจ้า เจ้า ซอยบางๆ เนาะ ซอยบางๆ เจ้า เจ้า เฮ้ย พระอาจารย์ไม่ใช้เหรอ อยากกิ๋นไว้แล้วเนาะ ฮะ ซอยไว้แล้วเนาะ ใคร นี่ก็มาต๋ำน้ำพริกเนาะ พริกแกงแคนะ ครับ จะข่า จะไคร้เนาะ เจ้า ขมิ้นต้องใส่อะ เหม็น เจ้า มันสีขาวเนาะ แม่น เจ้า ก็ใส่หอมบัวหอมเตียม ใส่พริกแห้ง มักเผ็ดก็ใส่นักเนาะ ครับ เอามักเอาเผ็ดก็ใส่น้อย อ้อยมะแขว่นนี่น้อยก่อน้องไหม แม่น้องบ่ใส่ไหน อ๋อ เดี๋ยวนี้อ่อยหน่อย มดหอมน้อยๆ เนี่ย เจ้า แล้วแต่สูตรใผสูตรมันเนาะ ครับ เจ้า เจ้า ใส่กะปิตวย ใส่ฮาตวย เจ้า เจ้า ต๋ำหื้อแหลก ครับ เฮาบ่ต้องคั่วน้ำพริกก็เลย น้ำพริกแห้งหรือว่าพริกหนุ่ม เจ้า ตั้งหม้อแกงเลย ตั้งหม้อแกง ตั้งหม้อแกงเดือดๆ แล้วก็ น้ำเดือดๆ ตี ข้าวต้ม ครับ แล้วใส่น้ำเต็มหม้อก่อ ไม่เต็มหม้อ ใช่ แล้วมันจะแกงได้อย่างไรอะท่าน ใส่น้ำ โอ้ แต่ปรุงอย่างไร แกงแล้วบ่ใส่น้ำนี่ใดล่ะ ใช่ ใส่เต็มหม้อ เพราะว่าใส่น้ำ เต็มหม้อก่อ โอ้ ไปใส่อย่างเต็ม เต็มแล้วไป เนี่ย อันน้ำเดียวนี่มันลวกเนอะ ไปเกินหม้อจ้ะ ใส่ ใส่น้ำ ใส่อย่างปลาหมึกเหลือ เจ้า ใส่มันต้ม มันเปื่อยตี้มันเปื่อยก็เอาละ อันนี้ไปซอกผักเนาะ เจ้า ครับ แล้วผักหลังบ้านน้องใหม่อะ ไปเลอะ เลอะไปเถอะ ผักแคบกา แคบ ผักละกา ผักละ ผักชีฝรั่ง แว้ง ผักเผ็ดมีไหมนะ ผักเผ็ด ผักเผ็ดมีเจ้า มี มีอะ ออก เจ้า ออก โอ้ เจ้า วันนั้นไปมาหัน เจ้า ผักเผ็ด ผักเผ็ดเนาะ แคบ บ่าถั่ว บ่าเขือ เจ้า บ่าเขือน้อยสำหรับ บ่าแข้ง เจ้า ตวยเน่อ บ่าแข้งเจ้า เจ้า บ่าถั่ว แข้งตวย เจ้า มีหน่อใส่ตวยสำหรับ เจ้า หน่อหางน้อยๆ ต้มเลยเนาะ ครับ เจ้า สับๆ ใส่ตวย ตำ เจ้า ตำพริกก่อเนาะ ฮะ ตำพริก ตำแล้ว ตำแล้ว โอ้ย ไปดีกิ๋นแหละ มี ยกองค์หม้อกิ๋นแหละ กิ๋น พอดูว่าดิบก็กิ๋นนะ เปื่อยก็เอา แล้วตำพริกใส่เกลือก่อ ใส่กา เอา ถ้าเขาว่าใส่เกลือแล้วมันตำแหลกไวนะ อ่ะ มันอร่อยด้วย ตำน้ำพริกแล้วใส่เกลือตวยหน่อย อันเนาะ จ้ะ เดือด ปิ้งเปื่อยแล้วก็เอาพวกน้ำพริกก็ใส่ เจ้า ตำใส่ครก เดือด หรือว่า โบ๊ะ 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 พอน้ำมันก็ต้องหนัก เจ้า มันแห้งหน่อย เดี๋ยวน้ำผักมันออกเนาะ เจ้า เออ ตูนก็มีเนาะ น้องไหนอะ มีเจ้า มี ตำ ตำ แม่ แม่น้องก็ใส่เหมือนกั๋น ตูนน่ะ ตำครกหินหรือว่าตำครกไม้ ครกหินก็ได้ ครกไม้ก็ได้ เอาครกไม้มันก็ดังกรุงกรุงอะ ไปดังใหญ่ห้องก้นมันเนี่ย เออ แม่น เอาผ้าห้องก้น แม่นครับ ดังหน้อยนึ่ง ไม้อัด ดังเหมือนน้ำ ไม้สัก ไม้อะไร ครกหินก็ดังล้อ ก้องแก้ง ก้องแก้ง เอาไม้หยังมาทำแม่ อะไร ครกไม้อะ ครกไม้ ไม้หยัง พอดี พอดีเฮาบ่ได้ถามคนตี้เปิ้นเอามาขาย เออ เฮาก็บ่ได้ถามเปิ้นเนาะ เออ เนาะ เอาซื้อมา มีหน้าตี้ซื้อเนาะ ซื้อมาใจ๊ เออ เออ เอาซื้อคนถามเปิ้นเอามาหยังแปง เออ เอานั่นเนาะ แถมหน่อยนี่ว่าเนาะ คนแรกแม่ใจ๊ครกหิน ครับ ครกหินมันแหลกเลยดี แม่นละ ครกหินจาก เนาะ ชลบุรี ครกไม้มันนานเดือกอะ แล้วตำใก้เตาไฟก่อ หรือว่าตำห่างๆ ตำอย่างใด เดี๋ยวมันควันไฟจะ ตำน้ำพริกใก้ไหน ใก้ไหนเอ๊ะ ใก้หม้อแกงอะกะ มันก็หน้าแดงมานะ หน้าแดง หน้าแดงหยัง เอาไปใก้ส่องไอ้หม้อแกง มันฮ้อนเอ๊ะ เจ้า บ่แดงหรอก ไปแดงจะใดเนาะ ทำจะหน้าไปอังไฟปูนโม่ ว่าไป เอาผัก เอาน้ำพริกก็ใส่ ครับ เอาก็ใส่ผักตี้อันน่ะ ใส่ผักตี้มันสุกยากใส่ก่อนเนาะ เจ้า เนี่ย ใส่ก่อนสักกำ เอามาแขวง เอามาถั่วใส่ก่อน เห็ดลมตวยเน่อ เห็ดลม โอ้ มีจ้ะ เห็ดลม ครับ เออ ถ้ามีจะข้าน แต่จะข้านแต่สำลำ เออ จะข้านมีไหน เจ้า มีเจ้า ครับ ผักเผ็ด ผักเผ็ดก็ดีละ เจ้า ผักชีฝรั่งนั่น ผักละอันเนาะ เจ้า พริกแต้ลอยเน่อ เจ้า โดนพริกแต้กำนี่ว่า ลูกโดด ลูกโดด เจ้า เอาลูกโดดใส่ตวย เอา เผ็ด ลูกโดด เอา ท่านสมาคมจะลูกโดดเหรอ ลูกโดดอะ ลำเดียว ท่านสมาคมจะชอบอะ ชอบกินและชอบฉันนะ เผ็ด ลูกโดดอะ เออ ชอบ เผ็ด น้ำหูน้ำต๋าออกเนี่ย โอ้ อันนี้นี่บ่เอาเลยเผ็ดนะ ครับ ใส่หื้อเปิ้นกิ๋น เฮาบ่กิ๋น ครับ แต่ว่าแก๋งแคถ้าบ่ใส่อันพริกแต้ก็บ่ลำนะ เออ มันหอมเนาะไหมเนาะ เจ้า มันหอมอะ เจ้า เสร็จแล้วก็เอาบ่าถั่วตี้สุกจัดใส่ก่อนสักกำ แล้วก็เอาผักสุกง่ายๆ น่ะ ใส่ทีหลัง ครับ แก๋งแคนี่ใส่แป้งแค ปรุงเครื่องว่ะ ครับ ใส่หยัง ชูรสกา รสดีกา ใส่เข้าไป ครับ ชิมก่อย เจ้า จ๋างหยังก็เติม ปดลงเลย แม่น สุก สุกแล้ว สุก สุกก็ปดลง ปดลง ตักถ้วยใผถ้วยมันเน่อ แม่นละ ข้าวนึ่งเนาะ ลำ ลำไง ข้าวนึ่งนะ เอา มันไม่เห็นใส่น้ำมันอะ กิ๋นข้าวนึ่ง โอ้ ไม่ใส่ ไม่ใส่น้ำมันเลย เอา ในคลิปเนี่ยเขาใส่น้ำมันอะ ฮะ สมัครว่าใดก็ ใส่น้ำมันก็ว่าเหรอ ก็ใส่แล้ว เอา ถ้าใส่น้ำมันต้องใส่แต่แรกเลย ผัดนักหนา ผัดน้ำพริก ใส่ ใส่ เพราะว่า สวัสดีครับ ไม่ได้แก๋ง สวัสดีครับ ครับ ไม่ได้แก๋งแคไก่หรอก เผ็ดน้อยเอาลวกกั๋นวิชาก็จะลำกั๋นเน่อครับ อันนึ่งก็ได้ ก็ลวก อันนึ่งก็ได้ เจ้า บ้านครูวิทย์สมัยพระเผ็ดน้อยก็ครับ เจ้า แม่นแล้วเจ้า มี ฮะ น่าลำดีครับ เจ้า อยู่ข้าง บ้าน เอาลวกกั๋นเว้ย น้ำพริกหา ครับ อันเขาหื้อมา เอามาปลูก ก็เลยมาปลูกเป๋นแต๊ พวกกิ๋นดอกมันบ่ได้เน่อ เผ็ดเถอะ มันคันลิ้น เจ้า ดอกมันน่ะ แล้วมันลำนะ ครับ มันเปิงกับแก๋งแค เปิงจ้ะ ครบๆ เนาะ ลำ เจ้า มัน สุกละ น้องสาว น้องสาวว่า เอานี่ไปหื้อแม่ปลูก แกถามว่าอะหยัง เอาไปเต๊อะ แม่ตึงฮู้จักดีลอ แล้วจื้อกำไทยน้องไหมฮู้ว่าจื้อหยัง เนี่ย ผักคาดหัวแหวนเนี่ย ฮะ ผักคาดหัวแหวน คาดหัวแหวน มันเป๋นปุ๊กๆ ก็ไม่อย่างหัวแหวนนะ เปิ้นเป๋นแหวนหั้นเนาะ อ๋อ เนี่ย ผักคาดหัวแหวน เจ้า คนไทยเปิ้นฮ้องอะ คนเฮาฮ้องผักเผ็ด มันเผ็ดแต๊เนาะ จื้อ ครับ มันก็แปลกนะ มันมีผักหลายอย่างแต่มันเผ็ดอะ เนี่ย ก้อมก้อ ก้อมก้อขาวนั่นก็เผ็ดนะแม่ เผ็ดก่ะ ย้อนนะ กิ๋นกับขนมเส้นน้ำยาเนาะ เจ้า ครับ ครับ แม่บุญว่าถูกแล้วก็ผักคาดหัวแหวน เจ้า จื้อไทยนะ เขาว่าผักเผ็ด เออ เผ็ด ผักคาดหัวแหวน ครับ เจ้า เจ้า ครับ แก๋งสุกละ แก๋งสุก แล้ว มันเนาะ เผ็ดแท้ อย่างเงี้ย แบ่งกับคนถ้วย คนถ้วย ครับ เจ้า เอายกหม้อไปกินเลยได้ไหมแม่ ได้จ้ะ เอา เรากิน ได้จ้ะ คาหม้อได้เหรอ อย่าไปกินคนเดียว คนอื่นไม่ได้กินอ่ะ เอา บางคนว่าเอาจะไปกินค้าง ต้องตักใส่ถ้วยแบบกินกับคาหม้อ ต้องตักใส่ถ้วยจ้ะ เอา บางคนยกหม้อมาเลยอะ เออ เขาถือกันอะ บางคนยกหม้อมาเลย คาหม้อ ตัก ถ้าทีตักแล้วก็ห้ามเอาคาหม้อ ต้องเอาออกวางไว้ข้างนอก พับ พับ หรือ ปิดนะ ฝามันก็ได้ เจ้า แม่น แล้วเอาฝาปิดก่อน ปิดจ้ะ แล้วเอาไม้ไปขัดด้วยก่อน ไปขัดมันหยัง เอาเผื่อมันหม้อปกกระเดิกเหรอ บ่ปกกระเดิก ปกกระเดิกคว่ำน้ำมันก็ออกหมดเหมือนกั๋น ก็นั่นแหละ ก็เอาไม้ ไม้ซีก ไม้สูงไปไง สอดไว้หน่อย ถ้าหุงข้าวนี่หม้อไปขัด อันนั้นไม้ขัดกะ นี่เราเหลือท่านสมัครคะ เดี๋ยวถ้าบ่ค่อยมีละ หุงข้าวน่ะ เออ แต่แม่ก็ยังหุงอยู่นะ ครั้งๆ อะ มันลำดีอะ ครับ มันหอมติดก้นหม้ออะ เออ ถ้ามัน นี่ก้นหม้อมันลำดีเนาะ หอมดี เจ้า เออ หอมดีเนาะ หอมดีครับ เจ้า เอาดงมันนะ ไฟอ่อนๆ ครับ เอาดงมันนะ โอ้ หอม หุงไฟฟ้ามันบ่ได้หอมเว้ย มันเหมือน เจ้า เหมือนแกงเผ็ดเนาะ บ่เหมือนเจ้า บ่ใส่กะทิ แกงเผ็ดเป๋นอย่างนึ่งเจ้า ครับ จ้ะ แกงส้มอย่างงี้เนาะ แกงส้ม เออ แกงส้มบ่ใส่กะทิ แต่ใส่ไอ้นั่นกระชาย ครับ แกงส้ม ใส่มะขามเปียก อันนี้ไม่ใส่มะขามเปียกเนาะ อันนี้บ่ใส่เจ้า ผักเยอะมาก เยอะมาก แกงส้มก็ผักเยอะ แล้วผักอะไรเขียวๆ น่ะ อัน แกงแคนี่ก็ผักนัก ดอกแค มีอะหยังเนาะ ใส่อะหยังมั่งเนาะ จะแกงโฮะนักกั๋นเนาะ สบายเนาะ แกงโฮะนะ แต่ว่าเหมือนแกงโฮะก็บ่เหมือน เพราะว่าเฮาบ่มีวุ้นเส้นใส่ แม่น มันขาดวุ้นเส้น เป็นผักทั้งนั้นเลย แต่ผักมันใจ๊ได้หมดอะ เจ้า เจ้า โอ้ ได้แต่กลืนน้ำลายเนาะ ผักทุกชนิด เจ้า ผักชะอม ตำลึง โอ้ ผักชะอม ตำลึง ตำลึงด้วยเหรอโยม ใช่ ตำลึงด้วย ดอกแค ผักชะอม ตำลึง แล้วใบอะหยังเขียวๆ ใบใหญ่ๆ นั่น ก็ผักชีฝรั่งกะ ผักชีฝรั่ง เจ้า ถ้าทำเสร็จแล้วเอามาใส่บาตรหรือว่าแม่บุญกินคนเดียว ก็แบ่งไว้ อ่ะ ยังไง มะเขือเนาะ มะเขือ มะเขือยาวก็ได้ มะเขือ มะเขือพวง มะเขือพวง เจ้า ผักสารพัดอะ ใส่ได้หมด เจ้า มันอร่อยนะ แกงแคไก่ เออ แคไก่ก็ได้ หมูก็ได้ ไม่เคยเลย อาตมาไม่เคยเห็นเนาะ อันนั้น อร่อย ลำเนาะ วันนี้บ้านปี้ทำ อารีดอย อารีดอย อร่อยดี ใส่กุ้งเนาะ อร่อยดีครับ ใส่กุ้งได้ไหมเนี่ย เออ บ่ใส่เจ้า ใส่กุ้งแทนเนื้อไก่ได้ก่อ เออ บ่ลำ บ่ลำเหรอ เจ้า มันกุ้งมันจะคาวเนาะ เจ้า เอา แล้วเราลวกกุ้งไว้ก่อนได้ไหม กุ้งแกงส้มได้ก่ะ ถ้าไปใจ๊แกงส้มเนี่ยพอได้เนาะ เจ้า มาแกงแคนี่มันน่าจะไม่ได้ เปิ้งกั๋นเนาะ เปิ้ง แต่ว่าแกงแคนี่ใจ๊ปลาแห้งก็ได้นะ ปลาแห้ง แม่น ลำ แกงแคปลาแห้งเหรอ ปลาแห้งก็ลำ ลำกั๋น ปลาแห้งนะ เจ้า เนาะ กินกับข้าวนึ่งเหรอ ข้าวนึ่งก็ได้ ข้าวสวย ข้าวนึ่งก็ได้ ข้าวสวยก็ได้ เจ้า ข้าวไรซ์เบอร์รี่ ได้ อร่อยนะ บ้านปี้กินอยู่ นั่น ข้าวไรซ์เบอร์รี่ ไรซ์เบอร์รี่ ไรซ์เบอร์รี่ ลำดีเนาะ เจ้า มันก็แป๊บๆๆ ใบมะกรูด โอ้ สารพัดสมุนไพร เจ้า สมุนไพร สมุนไพรทั้งนั้นเลย แกงนี่นะ เจ้า สุขภาพดีนะโยม เจ้า เราถ้าทำ แกงผักๆ อะ ลำดี ทำไม่เป็นนี่ซื้อทานอย่างเดียวเนาะ ซื้อเปิ้นมันก็ครบเนาะ รอบ บ่ลำเนาะ ไม่ใช่รสชาติเรา เฮาทำเองบ่ได้ แล้วก็รสชาติก็บ่เหมือนเฮาทำ แม่นละ เจ้า โอ้ ฟังไปทำงานอะ ฮะ ฟังไปทำงานว่ะ ฟังไปทำงานก็ซื้อแกงไปถุง บ้านปี้บ่ไปทำงานหรอก นี่ครับ แต่ไม่อย่าง เจ้า แกงแคชิ้นแห้งวันนี้อู้ไปเหี่ยวไหนเหรอเบา อู้เขาเลิกเขาเดิกมาดีๆ อะ ท่านสมัครนะ ฟังท่านสมัครถามนะจ๊ะ ท่านสมัครนี่มันเจ้าปัญหา เออ ปัญหานักเนาะ ปัญหานัก นักเตอะละ เออ แล่มหายเดียว ไม่ยาวไปน่ะ ครับ อันแกงแคชิ้นแห้งนี่ ถ้าจะหื้อดีนี่ ชิ้นแห้งนี่ เอามาย่างคนเดียว นั่นแหละเจ้า บ้านน้องย่างนะเจ้า ปี้ต่อง เจ้า ซื้อแล้วมาย่างเองคนเดียว แต่ปี้ต่องไปกาดไปนี่นะ เจ้า จะซื้อชิ้นควายมา เขาเอามาย่างละไว้ เจ้า อันนี้มา เอาขยะ แกงมะถั่วกะ แกงบะแป๊บกะ เขาเอามาใส่ได้หรอก เจ้า ลำ ลำ ใส่ไอ้นี่ ไอ้อะหยังก็ หน่วยปะน้อยกะ บะบอย อันนี้บะบอยเขาใส่อะ อย่างนั้นละ สุดยอด ต้องอะหยังสักอย่างแล้ว นี่บะบอย ลำ บะถั่วพูห้อง เออ แม่นถูก บะแป๊บห้อง ใส่เข้าไป บะถั่วนี่มันเอาใส่เนี่ย เจ้า ได้หมดเลย ได้หมดอะ ถ้าเฮามักเนี่ย แก กิ๋นเข้าไปมันตึงอร่อยทุกอย่าง แจ่วมะนูนก็ได้แล้ว ป้าต๋อง เจ้า เจ้า แจ่วมะนูนก็ได้ ใส่จิ๊นแห้งนะ ได้หมด เจ้า เอา แม่ ดึกๆ กินไม่ดีเนอะ ไว้กินตอนเช้าเนอะ อู้บ่ได้ เปิ้นบ่กิ๋นเนาะ ต๋อนดึกเปิ้นอู้บ่ได้ อู้บ่ได้ พวกพระเจ้าก็แก๋ง ค่อยแก๋งพวกเจ้าเนาะ พวกพระเจ้าก็แก๋ง ครับ เช้าค่อยแก๋งเนาะ เจ้า นอนกึ๊ดกั๋นไปก่อนเนาะ อันนี้คือดีอยู่ ดีปฏิบัติกับเจ้า สมัยก่อนกว่าจะไปหาหมากแข้งมามันก็ไปครึ่งวันแล้วเนาะ ฮะ ไปหาหมากแข้ง ไปหา โอ้ เปิ้นได้กิ๋นแต่เจ๊าแล้ว ปลูกไว้ใก้ๆ กั๋นน่ะ เจ้า ปลูกตะไคร้ไว้บ้านแม่มา วันนี้อันของกิ๋นอร่อยมากๆ เจ้า เจ้า ดีบ้านน้องแจ๋งอย่าแล้วก็เลยอุ้มแม่บุญฟัง เจ้า ก็เลยเอาน้ำมาเติม เพราะว่าอันนี้นะ ปี๋ตาล ปี๋ตาลนี่ถ้าได้เป๋นปี๋ตาลปูเอาใส่ไอ้นะ เอามือ มันมีมือนั่นน่ะ เออ นั่นน่ะ นิ้วนั่นน่ะ เออ เจ้า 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 เอาอันใหญ่เนอะ อันน้อยๆ เนาะ อันนั้นลำ ลำ เจ้า โอ้ โอ้ ปี๋ตาลปู ใช่ค่ะ ปี๋ตาลปูมัน เออ ปูมันมีมือเหรอ จ้า เออ อันมือแม่นี่มันมี อันปูนี่เป๋นมืออย่างมือคนเฮานี่ มันออกมาเป๋นเนี่ย เป๋นนิ้ว เป๋นนิ้วอย่างเงี้ยเนี่ย เป๋นมือเฮาเนี่ย มีอันใหญ่อันน้อยน่ะ เจ้า อะไรครับ เจ้า ถ้ามันแก่แล้วมันลำ ก็เอามืออ่อนๆ เจ้า เนาะ เนี่ย จบไปเรื่องแก๋ง เดี๋ยวไปต่อ เจ้า เจ้า ให้วางก่อนเด้อ เจ้า เจ้า ครับ ต่อไปเป๋นเหล้าเจี๊ยะเนอะ เหล้าเจี๊ยะว่ะ โอ้ เจ้า เหล้าเจี๊ยะ เหล้าเจี๊ยะ เดี๋ยวเริ่มก่อน ท่านสมัคร เหล้าเจี๊ยะว่ะ เหล้าเจี๊ยะครับ โอ้ อันน้ำก่ำลังไหลมา หมาล้ำไปยืน นั่งทวนกระแสน้ำมา แล้วเปิ้นก็เปิดเพลงอะ ร้องเพลงอะ ไหลมาอะไรนะ ปล่อยให้ไหลไป เออ ปล่อยให้ไหลไป น้ำก็ไหล หมาก็นั่งอยู่กลางแม่น้ำน่ะ เจ้าจบ จบละ แล้ววันนี้ไปฟังเทศน์วัดเสาหินก็ เออ ก่ำลังฟังเทศน์อยู่ ก็นึกว่าใครร้องขึ้น แมว เสียงดังนะ พอสักพัก เอ้า แมวตั๋วใหญ่มานอนข้างๆ น่ะ แล้วมาผ่อหน้าว่ะ แมว มองหน้าว่าอะไร มันมาผ่อหน้าเฮาอะ ผ่อหน้าท่านสมัคร นึกว่าผีอะ แล้วก็นอนนะ เพราะมันฝนตกอะเนาะ ฝนตกแรง แต่ว่า ฝนตกตวย ฝนตกตวย แล้วก็ เก็บมาเลี้ยงตวย องค์เทศน์น่าจะวัดอะไร เข้าแท่นหลวงอะไรทางนู้นอะ สวัสดีครับ ครับ สวัสดีครับ แมวน้อยถ้าจะหนาวก็ท่านสมัคร เออ ตั๋วใหญ่แล้วนะ ตั๋วเท่าน่องนะมั้ง เมื่อฝนตกมันถ้าจะหนาว เจ้ามัน ผมไม่มีเจี้ยเรื่อง ครับ มีเรื่องแก๋งบอนบ่าจ้าง ครับ แก๋งบอนบ่าจ้างเนาะ มีคนสองคนผัวเมีย อยู่กั๋นสัก แต่งงานกั๋นสัก 2-3 เดือนแล้วก็ ฝ่ายป้อจายอยากกิ๋นแก๋งบอน ฝ่ายแม่ญิงก็ไปเซาะซื้อกุ้มตี๋นควาย กุ้มตี๋นหมูละ เดี๋ยวมันมาใส่แก๋งบอนน่ะ ทีนี้แก๋งหอมจะดี ใส่ข่าใส่ใบบักกูดหอมจะดี กิ๋นข้าวแลงตวยกั๋น ตั๋วไปคืนมานอนเอาหลัง บินหลังต๋ามกั๋นน่ะ ปากมันบืน บ่กล้าหันหน้าเข้าหากั๋น มันจะได้ลุกร่วมกั๋น อันนี้เรื่องแต๊นะครับ เรื่องแต๊เนาะ บอนบ่าจ้า บอนเนี่ยเนาะ กิ๋นแล้วคัน บอนมาคันอย่า มันคัน แม่นเนาะ ภาพหูสูตรหู วิธีมันนะ แต่บ่ใจ้ได้เน่อ เนาะ ก็หันหลัง บินหลังหากั๋นเนาะ บินหลัง นอนเนาะ เข้าหากั๋นบ่ได้ บ่ได้ละ มันจะสะดุ้งร่วมกั๋นแล้วก็ ปากบืนเนาะ ปากบืนไปเรื่อย แม่นละ โอ้ ได้ละ มันคันอย่างบอน ครับ แม่น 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 แก๋งบอนว่ะ โธ่ ได้ละ ต้องใส่ ครับ สวัสดีครับ เจ้า ครับ แก๋งบ่าจ้างอะกะ ป้า แก๋งบ่าจ้างเนาะ บ่ต้องใส่ส้มตวยกะ ครับ ส้มมะขามเปี๊ยะหั้น ออกส้มๆ หน่อย รับรองบ่คัน คันเนาะ บ่ใจ้ว่ามันง่ายไม่ได้แม่ โอ้โห มันจะย่างง่ายๆ เนาะ มันจะมาต้มๆ แก่ต๋ำน้ำพริกเข้าใส่ บ่ใจ้ ยากจะต๋าย อันบอนนี่เนาะ น้องหันเขาย่านะ แม่เอานึ่ง ใบบอนเปิ้นเอามานึ่งก่อนเหรอ เจ้า เอามานึ่งก่อน นึ่งแล้วเอาไปต้ม เจ้า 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 โอ้ ต้ม สักพักก็ เจ้า แต่ถ้าย่าจ้างนี่ก็ลำแต๊ เจ้า อันนั้นถ้าย่าไปเจอ อันนี้ย่ารับรอง บ่มีคันก็แล้วกั๋น โอ้ แม่ก็ย่ามาบ้านน้องเตื้อนึ่งเหรอ แม่นละ เนาะ ตี้ต้านก็ว่า โอ้ ลำดีอย่าง กึ๊ดเถิงต้านก๊อฟอะ ครับ เจ้าประกาศให้ต้านก๊อฟ อย่าลืมบอก อย่าลืมชวนเนาะ ฮักษาเจ้าประกาศไว้หื้อต้านก๊อฟให้ดี ต้องใส่ เจ้าประกาศ ครับ เจ้าประกาศ มันต้องใส่จิ๊น จิ๊นเฮา จิ๊นเฮาเก็บไว้เหีย เก็บไว้เหียกะ แม่นละ อันเอาเจ้าประกาศบ่ได้กับอันพริกคั่วหื้อต้านก๊อฟเนาะ ครับ แต่เรื่องนี้น้องใหม่จะเล่า ครับ บ่ใจ้เรื่องของกิ๋นนะเจ้า อันนี้มีอุ๊ยกับหลานสองคน อยู่ด้วยกั๋น หลานนี่ก็ถ้าอีก๋ำลังจะเฮียนหนังสืออนุบาลเนี่ย ครับ อุ๊ย คือบ่จบอะหยังเลยสักอย่าง ทีนี้หลานลุกเฮียนมา วันตี้หนึ่งก็สอนหลานได้อยู่เนาะ ครับ หนึ่งบวกหนึ่งเป๋นสอง สองบวกสองเป๋นสี่นะ หลานก็ทำได้อยู่ อุ๊ย มันสอนได้อยู่เนาะ พอวันตี้สามตี้สี่ หลานมันก็ใจ๋ใหญ่บ่ฮู้เจ้า ถามอุ๊ยว่า อุ๊ย อุ๊ย อุ๊ยเฮียนจบ ป.หยัง อุ๊ยมันก็ตอบซื่อๆ ซื่อขนาดแต๊ บอกว่า อุ๊ย บ่ได้เฮียนจบอะหยังสักอย่างอะ โอ้โธ่ กำนั้น หลานมันลบหมดเลยอะ หนึ่งบวกหนึ่งเป๋นสองนะ มันจึงก็ถูกอะเนาะ สองบวกสองเป๋นสี่อะ ก็สอนได้หมดกี่วันมันก็ถูกอะนะ พอฮู้บ่จบ ป.หยังสัก ป.นะ เอาอันยางลบมาลบออกหมดอะ ฝ่ายบ่ปอ กระดาษตี้เกยเขียนสามสี่หน้านะ ฉีก ฉีก ฉีกออกหมดเลยเจ้า ต๋อนนี้ละอ่อนบ่เจื้อละ ก็บ่ฮู้สอนเจ้า บ่ฮู้สอน เพราะว่าบ่จบสัก ป.แล้ว เจ้า อันนี้ก็จบไปเจ้า สมัคร หลานบ่เจื้อถือละ บ่เจื้อถือเนาะ เจ้า ครับ สอนไปกั๋วจะผิดกั๋นเนาะ แม่น ไอ้หนุ่ย มีหยังก็มาเนาะ เดี๋ยวนะเจ้า ผู้ฟังแม่นวล เข้ามาได้เน่อ มาปันกั๋นเนาะ มาปันกั๋น หลวงพี่มีก่อ ครับ ครับผม ครับ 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 นี่เกี่ยวมียืมสตางค์ครับผม ครับ คนตี้ยืมสตางค์ ผมยืมสตางค์เปิ้น ได้ยืมนัก โอ้ ผมหื้อเนาะ ยืมสัก 100 ยืม 100 ประกอบผมหื้อ ยืมสัก 20 บาท ว่า 20 บาทนี่ได้อยู่ ยืม โอ้ ยืมตังค์ 20 ได้เหรอ ได้ก่ะ ปอก 20 ได้ก่ะ โอ้ พอดีเปิ้นจกใบ 100 กับใบ 20 มาเตะ โอ้ อ่านใบ 100 เปิ้นเนี่ย กึ๊ดใจ๋ได้ โอ้ เปลี่ยนใจ๋ละ เอา ยืมปอ 100 ได้เหรอ เนาะ โอ้โห กี้ยืม 20 กึ๊ดใจ๋ได้ไปเดียว 100 หมด คนตี้ยืม คนตี้เอาตั๋วสตางค์มา อันนี้ก็กึ๊ดใจ๋ได้ไปเดียวนะ บ่หื้อหลายหรอก เปลี่ยนใจ๋โวย คนยืมก็เปลี่ยนใจ๋โวย คนตี้จะหื้อยืมก็เปลี่ยนใจ๋โวย ตี้ได้ออมปอม 20 บาทอะ มันโลภมาก แล้ว 100 นะ กึ๊ดใจ๋ได้ไปเดียวนะ ท่านพูดเข้าใจ๋ก็เจ้า เข้าใจ๋ไหม คนโตเข้าตางมา โอ้ ไม่ทันครับ นี่อย่าซอยมือละ ไม่ทันครับ กึ๊ดใจ๋ได้ละ ยกเลิก ฟังตันก็เจ้า ไม่ทันครับ ไม่ทัน ฟังไม่ทัน มาไม่ตัน ไม่ตัน มีผู้ชายคนหนึ่ง เจริญพร เขาขอยืมเงินเพื่อน 20 บาท เจ้า พอผู้ชายคนนั้นเขาเอาแบงค์ 100 และแบงค์ 20 ออกมา ผู้ชายอีกคนหนึ่งเขาบอกว่า คิดได้ละ ขอยืม 100 ดีกว่า 20 ไม่พอ อย่างเงี้ย เจ้า แล้วอีกคนหนึ่งก็ตอบว่า อ๋อ เปลี่ยนใจแล้ว ไม่ให้แล้ว ไม่ให้สักบาท ก็เลยไม่ได้สักบาทจ้ะ อ๋อ คิดได้แล้ว คือไม่ได้ เพิ่งนึกออกเนาะ ไม่ให้สักบาท เพิ่งนึกออก นี่ เรียกว่าโลภมาก พอเห็นแบงค์ 100 เปลี่ยนใจ เปลี่ยนใจ จาก 20 เป็น 100 เพิ่งคิดได้ เพิ่งคิดได้ว่าจะเอาไปยังไงก็ไม่รู้ สรุปว่าไม่ได้เลยเนาะ สรุปว่าไม่ได้ อย่าโลภเนาะ เห็นแบงค์ 100 ไม่เอาแล้ว จะขอ จริงๆ แล้วถ้าว่าเราใช้เงินอย่างไม่เกินตัวเนี่ยนะ เราไม่จำเป็นต้องไปยืมใครเลยเนาะ ใช่ เราใช้จ่ายในส่วนที่เราจำเป็นจริงๆ อะเนาะ ทั้งนี้เราก็ต้องหาให้ได้ด้วยเนาะ ใช้เงินเป็น หาเงินเป็น แล้วก็บริหารเงินเป็น ต้องบริหารเนาะ จ้ะ บัญชีต้องอยู่ในหัวสมองตัวเองเนาะ ถ้านึกไม่ออกต้องจดเนาะ ต้องบริหารเงินให้เป็นเนาะ รายรับรายจ่ายต้องอยู่ในหัวทุกวันเนาะ ไม่ใช่วันนี้ได้ 300 พรุ่งนี้จะใช้ 500 ไม่ได้ 500 ไม่ได้นะ อย่างนั้นไม่ได้มั้ง ใช้เงินเกินตัว ถ้าไม่ใช้เงินเกินตัว ตัวเรานี่จะไม่ต้องเดือดร้อนยืมใครเลยเนาะ เจ้า บ่ต้องยืมใผ เออ ได้อยู่ ยืมมันถ้าสมัคร ถ้าสมัครต้องบ่ทวง ท่านสมัครปัจจัยเยอะ จะสร้างวัดอีกวัดหนึ่งแล้วเนี่ย วัดหยัง วัดก้อนหินเนาะ ตึงวันนี้วัดฝาหิน จะเอาวัดก้อนหินมาแหมวัดนึ่ง แม่น ถามน้องเณร น้องเณรอยู่ตี้ไหน อ๋อ ต๋อนนี้อาจ๋ารย์ปิ๊กมาวัดก้อนหินแล้วเน่อ บอกน้องเณรอย่างงี้ มีเรื่องเจี๊ยะ โทรเข้ามาได้นะโยม เจี๊ยะ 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 เจี๊ยะเนาะ เจี๊ยะหรือเจี๊ยะ เจี๊ยะ เจี๊ยะ เจี๊ยะตลกตลก แม่นวลมีก่อเจ้า แม่นวล แม่นวล สำหรับผู้โชคดีที่ได้รับรางวัล ส่งไปแล้ว ไปแล้ว ส่งไปแล้วเนาะ แต่บางท่านยังไม่ได้รับเนาะ เจ้า ถ้าได้รับแล้ว รบกวนแจ้งกลับมาด้วยเนาะ เอ้ย อาทิตย์แรกแม่อาลีเนาะ ก็ได้รับวันนี้แล้ว แม่อาลี ก็อีกท่านหนึ่ง ไอ้หนุ่ย ตี้สาลีนี่ได้ตะกี้เนาะ อาทิตย์ตี้สองแล้ว แม่บุญ แม่บุญ อ้ายนึก ส่งเรียบร้อยเนาะ อ้ายนึกได้รับแล้ว แม่บุญยัง แม่บุญยังไม่ได้รับเนาะ แล้วแม่บุญกำลังจดส่งชื่อหลวงพี่ แม่บุญเพิ่งได้ชื่อที่อยู่มาเนาะ เจ้า เอาแม่บุญ เดี๋ยวจะจัดส่งให้นะ ใช่นะ เดือนพรุ่งนี้มีต่ออยู่เนาะ ครับ เจ้า ต่อไปเป๋นอะหยังอ้อ อะหยังอ้อ จับจุดจุดจุดเนาะ ไอ้นึกเนาะ มาได้เลย จุดจุดจุด เสียมบ่คม หื้อใส่ด้ามนักๆ ความฮู้บ่นัก หื้อหมั่นฮ่ำหมั่น เฮียน จุดจุด เจ้า แม่นละ เฮาบ่ดีไปกึ๊ดว่าตั๋วเก่าใหญ่โต ดังกำเปิ้นว่าต้นไม้นี้สูง ต้นตางน้อยย่อมสูงกว่า เอา บอกไปแล้วนะ ได้ บอกเปิ้นนะ มันบ่หยุดไว้สักกำ จุดจุดจุด ใจ๋บ่แข็งบ่ได้ อ้าว มาช่วยกั๋นถาม สมานะครับท่านสมา บ่เป๋นหยัง ผมขอถามจุดจุดจุดสักข้อนะครับ เจ้า อันนี้เป๋นสัจจะความจริงนะครับ เปิ้นว่า ว่า เปิ้นนะครับ ผมกึ๊ดก่อนเน่อ ว่า ว่าจุดจุดจุด ขึ้นต้นมันน่ะ เดี๋ยวผมลืมเหีย ลืมไปเหีย ขอเพลง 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 เราใช้สมาธิ คือสุภกาสร อีกุญชร อันบกลง โพทนเสน่ห์คง สำคัญหมาย ในกายมี นรชาติวังวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่ว แต่ชั่วดี ตอมสามกำ พฤษภกาสร อีกุญชร อันบกลง โพทนเสน่ห์คง สำคัญหมาย ในกายมี นรชาติวังวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่ว แต่ชั่วดี ประดับไว้ในโลกา ถูกต้องแล้วครับ ประดับไว้ในโลกา เป๋นสัจจะความจริงครับ ครับ ในโลกา ต้มหกกำกั๋นนะ อันหยังวะ ต้มหกกำกั๋นนะ เออ สามนะ ไม่ใช่สามนะ ในโลกา ประดับไว้ในโลกา มันเตะตี้วัดตี้ไหวฮะครับ ครับ ในโลกา ในโลกาเนาะ ครับ ต่อแหมได้เลยนะ อ๋อ ผมมีข้อเดียวครับ ข้อเดียว แต่ว่าเหรอ เออ อันแต่ว่าอันก็ ใผว่าจ้างเต๊อะ ว่าเขาซื่อจักเขา คะแนนตั๋วเขา ศีลธรรม จุด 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 บ่เซิ่ง ศีลธรรมบ่เซิ่ง ถูกแล้วครับ ถูกแล้ว ตี้ไหนนี่เก่งจ้า ว่าใหม่ ว่าใหม่ ใผว่าจ้างเต๊อะ ว่าเขาซื่อจักเขา คะแนน คะแนนตั๋วเขา ศีลธรรมบ่เซิ่ง เออ แม่น อ่ะ ลองกำนี้ดู ว่าไป มันเป๋นกำค่าวเนาะ แม่นละ ค่าวอย่า ว่าไป ว่าไปเนาะ ขี้คร้านลุกขวาย อย่ากิ๋นงายนอน จุด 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 อย่ากิ๋น ขี้คร้านลุกขวาย อย่ากิ๋นงายนอน จุด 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 เติม เอาใส่ได้หลวงพี่ เติมเลย ขี้คร้านลุกขวาย อย่ากิ๋นงายนอน จุด จุด นอนหลับ เจ้า ความหมาย ขี้เกียจตื่นสาย อย่ากิ๋นข้าวเช้าแล้วนอนหลับ ความหมาย อย่าให้สอนให้ อย่าเป๋นคนขี้คร้าน อย่าเข้าบ้านท่าน ยามเมื่อท่านเสียของ อย่าลงหนองเมื่อยามปลาท่าน จุด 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 ตาย อย่าเข้าบ้านท่าน ยามเมื่อท่านเสียของ อย่าลงหนองเมื่อยามปลาท่าน จุด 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 อย่าลงหนองเมื่อตอนปลาหาย แม่นก่อ มันจะหายไปไหนอะ เจ้า แม่นละ อย่าลงหนองเมื่อยามปลาท่านหาย มันจะหายไปไหน ความแปล อย่าเข้าบ้านท่าน อย่าเข้าบ้านคนอื่น ขณะที่ข้าวของเขาหายไป อย่าลงหนองน้ำขณะปลาของเขาหาย ถ้าปลาเขาหาย เราไปลงหนอง เราเดือดร้อนเนาะ ความหมาย ให้รู้กาลเทศะ อย่าเข้าบ้านคนอื่นขณะที่ของหาย แต่เรารู้อยู่นะว่าของเขาหายเนาะ เหมือนรถเขาหายแล้วเราเข้าไป หรือว่ากระเป๋าตังค์หายเราเข้าไป แล้วถ้าเราเข้าไปช่วยหาได้ไหม ก็ไม่รู้ ดูว่าเป๋นเพื่อนสนิทก่อแต๊ก็น่าจะดูหลายๆ อย่าง ต่อไป อ่ะ หลวงพี่พ่อ สี่หูพันตา สี่ขา จุด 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 สี่หู ปันต๋า สี่ขา จ๋ ำ โอ้ สี่หูพันตา สี่ขา จุด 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 ในน้ำ จ๋ำนะ จ๋ำ หรือว่ายอ แม่น ดำเหมือนหมี แล่งตี แล่งร้อง แล่งตี แล่งร้อง ดำเหมือนหมี ดำเหมือนหมี แล่งตี แล่งร้อง แล่งตี๋ แล่งฮ้อง แล่งตี๋ แล่งฮ้อง ก่อนหลวงพี่เปิดธรรมะ ใบ้ๆ ให้หน่อย เวลาไปทำวัตรอะเนาะ ก่อน ก่อน ก๋อง ของ ฮ้อง ของ ของ ของถูกต้อง สามตี๋นสองปีกบินขึ้นฟ้า บ่กิ๋นหญ้ากิ๋นแต่ลม อะหยังอ๋อ หืม สามตี๋นสองปีกบินขึ้นฟ้า บ่กิ๋นหญ้ากิ๋นแต่ลม อะหยังอ๋อ เครื่องบิน โอ้ แม่น คันเต้าปี่ ปลายขี้โยง ปลายขี้โยงโยง คันเต้าปี่ ปลายขี้โยงโยง จ้อง จ้อง จ้องแปลว่า ร่ม ร่ม จ้องแปลว่าร่มเนาะ สังขารธรรมบ่มั่นบ่เที่ยง รู้คว่ำเหงี่ยงไปมา อะหยังอ๋อ ปุ้งกี่ ปุ้งกี่คืออะหยังอะ เออ นั่นน่ะ คำตอบ ปุ้งกี่คืออะหยังอะ อะหยัง ปุ้งกี่เป๋นยังไงอะ ปุ้งกี่เป๋นยังไง อธิบายว่าอย่างใด ปุ้งกี่ บุ้งกี่ตี้เปิ้นเอาตักดินนี่ก็แม่นก่อครับ อ๋อ บุ้งกี่ใช้ตักดิน อ๋อ ครับ คล้ายๆ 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 หุ้งรถแมคโครครับ อ๋อ กระบะเนาะ ครับ เป๋นกระบะใช้ตักดินเนาะ ครับ แต่เปิ้นใจ๊อันเนี้ยหวาย หวายสานเอา อ๋อ นึกออกแล้ว บุ้งกี่ ครับ ไม่เคยทำสวนเนาะ ไม่ค่อย ผมขอถามจุ๊จุ๊จุ๊สักข้อ เจริญพร สักข้อนะครับ เจ้า อันนี้ตั๋วปอหมอเน่อ ปาปินแปป่า แปปะปาปา เป่าปี่ ปากบ่เป๋น จุ๊จุ๊จุ๊ โอ้ ปาดปะปาปงปอบไปปูกแปว ปาปาแปป่า แปปะแปปิน เป่าปี่ ปาก ปอปาเยอะนะโยม เป๋นหยัง ปากบ่เป๋น เป๋นฝี เป่าหยังปาแต่ปอว่า เหลือพระอภัยมณีแล้วนะ เจ็บ เจ็บ เป่าปี่ บ่ใจ้ ปากบ่เป๋นหยัง เขาเป๋นปี่ ปากบ่พูด บ่ใจ้ ก็ปอเหมือนกั๋นนะ ปอปาเนาะ ปากปุ้มปุ้ย ปาปักเป้า ปากบ่เป๋น ปากบ่เป๋น จุ๊ดจุ๊ดจุ๊ด ปุ่ม ก็กำเดียวเนาะ ปุ่ม ปาก บ่ใจ้ครับ โอ้ จ๋นปากแฉะ ปากบ่เป๋น ฮัลโหล ปากบ่เป๋นปอด ถูกครับ ถูก ปากบ่เป๋นปอด มันเหลือพระอภัยมณีก่อนนะ ปากก็มาเช้าหรือเมื่อแลงอะ ลืมลัว เดี๋ยวพวกปอดกัน โอ้ อ้าว อีเถอะ อิดหยัง อิดก็เฮาไข้หัวน่ะ ครับ นี่หลานเลยนะครับ เจ้า เวลาเจ็บท้อง ล่นไป จุด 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 เวลาปวดท้อง วิ่งไปตี้จุด จุด จุด ห้องน้ ำ ห้องน้ำเหรอครับ ไม่ถูกครับ เวลาปวดท้องเหรอ ไปเจ็บท้อง ล่นไปจุด จุด กระต่ายบิน ทาน กล้วยใต้ ก็ไม่กินยาอะ ทานกล้วยใต้ แก้ท้องผูกเจ็บท้อง ครับ ลยอะ ครับ เฉลยอะ กระต่ายนอนน้ำเหมือง ยังไม่ใช่ อะหยังอ้อ กระต่ายนอนน้ำเหมือง กระต่ายนอนน้ำเหมือง อะหยัง ใส่ คำถามนี้ยากไปนะ คำถามยากไปหลวงพี่ คำถามใส่นะ ใส่ ใส่คืออะหยังอ้อ อ๋อ ตี้เขาใส่ปูปลา เจ้า ได้เหรอ ได้ ใส่คือ กด อ๋อ กด ไฟเหรอ นั่นแหละ เนี่ย กระต่ายนอนน้ำเหมือง ตัวใส่ ใส่ตี้เขานั่นนะ ตี้ใส่ปูปลา ปูปลา ใส่อะไรอะ ปูปลาเป็นยังไงอะ ใส่อะ ใส่อะไรใส่ปูปลาหลวงพี่ ไม่เคยเห็น ใส่ ใส่ ใส่เป็นใส่ หัวหมู ใส่ปั่นหมูอย่างเงี้ยเหรอ ใส่หัวหมู หัวหมู เนี่ย ไว้ดักปลาเหรอ เจ้า ปลามันเข้าไปแล้วมันออกไม่ได้อะ มัน โอ้ ไม่เคยเห็นเลยนะ อยู่ในเมืองอะ นี่นะ แล้วปลาเข้าไปตรงไหน ปลามันก็เข้าไปตรงปากเขาเนาะ ปากว่าไง อ้าว แล้วเวลาเราจะเอาปลาออกมาทำยังไง มัน เขาก็เอาปากใส่ออกก่อน มัน แล้วปลา มีตี้มัดเหรอ มันเปิ้นมัดปากมันไว้อะ แล้วปลาจะตายไหมเนาะ ไม่ตาย บ่ตาย อยู่ในหั้น มันออกมาบ่ได้ละ ออกมาบ่ได้ละ แล้วบ้านอาตมาอยู่ก่อ เผื่อได้ไปจะได้ เนี่ย ตรงปากมันอะ มันเข้าไปแล้วมัน คิดเห็น เคยเห็น แต่คิดว่า ไม่คิดว่าเอาไว้ดักปลา เหรอ คิดว่าชาวบ้านเอาไว้ใส่ของใส่อะไร อ๋อ มันเข้าไปแล้วมัน ลอบดักปลา คิดว่าชาวบ้านเอาไว้ใส่พวก เก็บพวกข้าวของเนาะ ถ้าไม่ได้เอาไปวางไว้ในน้ำนี่ไม่รู้เลยว่าใช้ดักปลา เห็น ที่เคยเห็น เห็นแต่ที่เป็น ที่เขาจิ้มลงไปในนาน่ะ แล้วก็เอามือล้วงลงไปน่ะ เขาเรียกอะไร วิ่ง จิ้มลงไปในนา ใช่ ที่ทำมาจากไม้ไผ่อย่างนี้แหละ ทำเป็นกลมๆ น่ะ อ๋อ นั่นเป๋นของสุม แล้วเขาก็ครอบลงไปเนี่ย เออ แล้วก็เอามือล้วงปลาขึ้นมาน่ะ ใช่ นั่นสุมเจ้า ถ้าอย่างนั้นเคยเห็น อย่างนี้ไม่เคยเห็นเนาะ นั้นถ้าสมมุติว่าเจอป๋า เจอป๋าแล้วเปิ้นจะเอาสุมเนี่ย ไปจิ้มลงตี้หั้นเลย แล้วก็ป๋ามันอยู่ในสุมหั้น เปิ้นจะเอามือล้วงเอา แล้วป๋ามันไม่เห็นเหรอ หรือว่าป๋ามันป๋า เอาแล้วถ้า มันมองในน้ำเห็นเรา ถ้าทิ่มแล้วโดนปลาตายทำยังไง บาปนะครับ บาปเนาะ มันป๋ามันก็อยู่ในหั้นน่ะ แต่หากินเนาะ หากินเพื่อเลี้ยงท้องไง หากินเลี้ยงตัวเองเนาะ ถ้ามาเลี้ยงเราก็ตาย มีเยอะแยะไปตี้เฮาหันในภาพอะเนาะ โอ้ มีหลายขนาดด้วย นี่มี 8 นิ้ว 6 นิ้ว 10 นิ้ว 12 นิ้ว 12 นิ้วราคา 250 บาท 10 นิ้วราคา 220 บาท 8 นิ้วราคา 180 บาท 6 นิ้วราคา 160 บาท ก็มีขายกันออนไลน์ด้วยเนาะ สั่งกันผ่านเว็บไซต์ เอาไปดักปลากันเนาะ อ้าว ไปเถิงไหนแล้วล่ะ ซุ่มกะ ซุ่ม ซุ่ม อ๋อ เวลาก็ ใก้ ใก้มา ใก้มาแล้วนะ เจ้า ครับ แถมกำถามสุดท้ายกั๋นแล้วกั๋นเนาะ จะเที่ยงคืนแล้ว อ้าว ไม่ว่ายัง ไวแท้ อีก 10 นาทีเที่ยงคืน มีสักกำถาม ใผมี ต้านสมัครมีก่อ เนี่ย เขาอยู่ดอย ปลายซอปอยอยู่บ้าน อะหยังเนาะ เขาอยู่ดอย ปลายซอปอยอยู่บ้าน ขับซอในงานฉลอง ปลายซอยปอ แปลว่าขับซอในงานฉลอง อยู่บ้าน อยู่บ้าน อะหยัง อ๋อ เวลาเราเป่า แล้วควายก็จะฟังอะ อะหยัง เสียง เวลาเราเป่าแล้วควายจะฟังอะ เสียง เป่าเหมือนพระอภัยมณี แต่ไม่ใช่ขลุ่ยนะ เสียง ฮะ เสียง สีกะ ลำโพง บ่แม่น มันคล้ายๆ กับขลุ่ยนั่นน่ะ แต่มันอันเล็กน้อยเดียว สี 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 ซอย สีอะไร สวัสดีครับ ครับ ปี้แม่กอครับ 100% ปี้ตี้เปิ้นเป่าปอยซอนะครับ เป่าปี่นะ เป่าปี่ บ่ใจ้เป่าปี่ ปาเปิ้นเป๋นป้อนเน่อ พระอภัยมณีเป่าปี่เนาะ พระนี้ พระอภัยมณีเป่าปี่ชวานะกะ เป่าแล้วมันดังไปไกลก่อ โอ้ กะยักจะปกสลบสลายอะ อ๋อ อาจจะมีเครื่องขยายเสียง ปาไปปิ้นกะนี่เหลือพระอภัยมณีก่อนนะ ปี่มีหลายแบบ ปากว่าเป๋นป้อน แล้วพระอภัยมณีไปไหนละ ท่านสมัครอยากไปหา บ่ฮู้เน่อ ภาษาก็เดียวเต๊อะ ตี้พระเพชรว่าตะกี้ถ้าจะปี่ตี้เฮาเป่าตั้งซอ ปี่มีกี่ประเภทนะโยม ผมมีสองสามกะหา อ๋อ ปี่ ตี้เปิ้นเป่าซอนี่เป๋นไม้ เจริญพร โยนไม้ ไม้บง ไม้หยังเนี่ย ไม้บง ไม้หยังเนี่ย เนาะ ไอ้นึกเนาะ ปี่น้อยปี่ใหญ่นะ ครับ อ๋อ ปี่ก้อยปี่ก๋างอย่างนั้น อ๋อ ก็เหมือนคล้ายๆ ระนาดแหละเนาะ มีระนาดเอก ระนาด ครับ อ๋อ มีแบบซึ้ง บ่ซึ้งก็มี เอ้ย บ่ซอ เจริญพร ครับ ไอ้นึกฟั่งวางแต่เจ้า ไอ้นึกลาเลย ครับ ผมขอหื้อคุณผู้ฟังทุกคนทุกท่านโชคดีนะครับ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายจ๋า อะระหังบังเกศา อะระหังพุทโธ นะโมพุทธายะ ขอหื้อโชคดีกั๋นกู้ท่านกู้คนนะครับ เจ้า ครับ เงินรู้มูลรู้ อันเนี้ยนะ อีก 5 นาทีครับ เอา ก็เป็นช่วงอำลา ตอนนี้ก็เป็นช่วงอำลา โทรมาได้ โทรเข้ามาอำลากันได้นะโยม ช่วงสุดท้ายแล้ว แต่ว่าไอ้นึกบอกน้องไหมว่า เมื่อก่อน เดี๋ยวค่อยอู้กั๋นแล้วกั๋น ครับ ครับ เจ้า หมดเวลาแล้วกา เจ้า เปื้อจะ เอาไปห้องน้ำ เจ้า ครับ ครับ วันนี้ขอให้ทุกคนหลับดีฝันดีกั๋นเด้อ ครับ ไหว้สาพระอาจ๋ารย์ ไหว้สาต้านสมบัติ เจริญ ไหว้สาต้านเพชร เจริญพร เรียนหนังสือน้อง ครับ สวัสดีน้องไหม เจ้า สวัสดีทุกคนเด้อ ผู้ประสานงานเจ้า สวัสดีเจ้า เจ้า ครับ สวัสดีครับ เจ้า อ้ายนึกบอกน้องไหมของคาถานพคุณเก้า พระพุทธปุโรสุวิสังอะ คืนเดียวได้ละเจ้า อ้ายนึก ไม่พลาด ไม่พลาด ครับ ครับผม ครับ เจ้า กราบอาจ๋ารย์ครับ ท่านสมบัติ ท่านเพชร เจริญพร นานนะครับ ครับ พี่สมัยครับผม แต่ไม่ได้เรียกทุกท่านครับ หลับดีฝันดีครับ วันนี้ฝนตกนะ เย็นสบายนะครับผม ครับ ดีครับ ครับ ครับ นะครับ เจ้า ครับ เป็นผู้ฟังท่านไหน พี่ตองเหรอ พี่ตอง มาลาก่อ ตังละปูนละเจ้า ตังแม่วิ แม่พาเนาะ ครับ วัดสถาวัดป่าแดง ถ้าฟังอยู่มาลาได้นะเจ้า มีแถมกะเจ้าคุณผู้ฟังตี้จะลากั๋น ครับ เจ้า เจ้า พี่ตอง เจ้า ลากั๋นเนาะ ลาท่านสมัคร นมัสการท่านสมัคร ท่านอาจารย์ หลวงพี่เพชร เจริญพร เจ้า แล้วก็ไอ้รัตติสวัสดิ์ น้องใหม่ตวย เจ้า พี่หนานคำบุญตวยเน่อ ครับ แฟนๆ ธรรมะคลายเครียดทุกๆ คน คืนนี้ก็หื้อหลับฝันดี ฝันดี ฝันได้เลขเด็ดบอกกั๋นตวยเน่อ โอ้ แต่ว่าซืนนี่แม่น้องใหม่ได้เน่อ 85 น่ะ พี่ส่งก็ได้ จ้า ฮะ ได้ 18 บาท จ้า ได้ 18 บาท เจ้า พอดี หลับฝันดีทุกๆ คน เจ้า ชอบเล่นก็บ่ได้เนาะ เล่นอยู่เหมือนกั๋น เฮาไปเล่นเลขเกิน เลขเดียวอะ อ่ะ เจ้า ต่อไปไอ้หนานเจ้า เนาะ ครับ เอา สำหรับค่ำคืนนี้ รายการธรรมะคลายเครียดนะ ก็ได้มาปะกั๋น แล้วก็ค่ำคืนนี้ก็ขอให้แฟนรายการทุกๆ คนนอนหลับฝันดีนะครับเน่อ แล้วก็ได้มาปะกั๋นในโอกาสต่อไปนะครับ เจ้า ครับ ท่านเพชร ท่านสมัคร เชิญเจ้า เหนื่อยก็พัก หนักก็วาง มีมือแค่สองข้าง แบกทุกอย่างคงไม่ไหว ปล่อยวางนะโยม สำหรับค่ำคืนนี้ ขอให้โยมผู้ฟังทุกท่าน นอนหลับฝันดี ตื่นขึ้นมาพบแต่สิ่งดีๆ ขอเจริญพร เจ้า ท่านสมัครเจ้า อ้าว พรุ่งนี้ก็ไปถ่ายทอดสดเนาะ ตี้วัดศรีสุดา ก็รอฟังเน่อ เดี๋ยว สันนัทโธ ขัตติโย ตปติ พระมหากษัตริย์ทรงเครื่องรบย่อมสง่า ค่ำคืนนี้ก็ให้ทุกท่านสวดมนต์ภาวนาก่อนหลับเป็นสุข ตื่นเป็นสุขทุกท่านด้วยเทอญ ขอเจริญพร เจ้า ค่ำคืนนี้ขอขอบคุณคุณผู้ฟัง ทุกเสียงทุกสายตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดของเฮา ผ่านไปด้วยดีนะเจ้า ยินดีเป๋นอย่างยิ่งตี้ทำหื้อคุณผู้ฟังมีความสุขนะเจ้า สำหรับค่ำคืนนี้น้องใหม่พร้อมทั้งทีมงานทุกคนลาคุณผู้ฟังไปก่อนเจ้า เฮาจะมาปะกั๋นใหม่คืนพรุ่งนี้เจ้า หลังจากธรรมสัญจรจบนะเจ้า เฮาจะมาปะกั๋นนะเจ้า สำหรับค่ำคืนนี้ น้องใหม่ แล้วก็พร้อมทั้งทุกคนขอบคุณพระอาจารย์ตวยนะเจ้า บ่ได้ขอบคุณพระอาจารย์ตี้เปิดเพลง เลือกเพลงคุณผู้ฟังได้ฟังตวยนี่ คุณผู้ฟังถ้าจะเมาหัวพอสมควร เปิ้นฮ้องว่าเมาหัวคนฟังนะเจ้า วันนี้นะ แต่ก็ม่วนดีเหมือนกั๋นนะเจ้า สำหรับค่ำคืนนี้ลาคุณผู้ฟังไปเพียงตี้ก่อน ขอบคุณ สวัสดีเจ้า